มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรม ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้ เจ๊านี้อาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในเจ๊านี้ ในรายการสนทนาธรรม ในเจ๊าวันจันทร์ วันนี้เป๋น 5 โมงเจ๊า มาแทนของท่านผู้อำนวยการ พระครูอภิวัฒนวิกรม ขอออกแตนตั้งแต่ 5 โมงถึง 7 โมงเน่อ ดังนั้นอาตมาก็ได้นำรายการสนทนาธรรม ในเวลาตี 5 นี้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ปกติอาตมาจะมา 6 โมง รายการมรดกธรรมกำเมือง วันนี้มาแทนตั้งแต่ตี 5 เป๋นต้นไป ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านเกาะเกี่ยวเอาสัญญาณนี้ ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลายได้รับฟัง อยู่ตี้บ้านตี้จอง บางท่านก็ลุกแล้ว บางท่านก็นอนฟังอยู่ ต๋ามอัธยาศัยเน่อ ป้อออกศรัทธาญาติโยมทั้งหลาย จะนั่งฟังนอนฟัง ทำก๋านทำงานไปตวย ฟังไปตวย ก็เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมทั้งหลาย ตี้ได้มีโอกาสเปิดฟังรายก๋านของพระคุณเจ้าทุกรายก๋าน เป๋นบุญเป๋นกุศล เป๋นอาหารจิตอาหารใจ๋ แก่ป้อออกศรัทธาญาติโยมของพุทธศาสนิกชนเฮาท่านทั้งหลาย เจ๊านี้อาตมาได้มาปบปะกับคณะศรัทธาทั้งหลาย ในรายก๋านสนทนาธรรม ในก๋านปกิณกะเบ็ดเตล็ด เก็บเล็กผสมน้อย เปื้อหื้อเป๋นสาระเป๋นประโยชน์แก่ป้อออกศรัทธาญาติโยมทั้งหลาย ในช่วงนี้ก็ขอป้อออกศรัทธาญาติโยมทั้งหลาย ได้ฟังในก๋านสนทนาธรรม อาตมาอยากจะเอามาอู้กับป้อออกศรัทธาญาติโยมทั้งหลาย ในฐานะตี้เฮาเป๋นอุบาสกอุบาสิกา ผู้ฟังก็เป๋นพุทธศาสนิกชน เฮาถือว่าอุบาสกอุบาสิกา ผู้เข้าใก้พระรัตนตรัย อุบาสกอุบาสิกาหมายถึงผู้เข้าใก้พระรัตนตรัย หมายถึงจิตใจ๋ฝักใฝ่ในก๋านทำบุญหื้อตาน รักษาศีล เมตต๋าภาวนานี่แหละ เปิ้นฮ้องว่าผู้เข้าใก้ บ่ใจ้ว่าไปนั่งใก้พระพุทธพระธรรมพระสงฆ์ บ่ใจ้อย่างตี้เกยบอกนั้นนะ บ่ใจ้ว่าไปนั่งใก้ หมายถึงจิตใจ๋ฝักใฝ่ในก๋านทำบุญสุนตาน ในก๋านหื้อตาน รักษาศีล เมตต๋าภาวนา และก็ทำตั๋วหื้อเหมาะสมกับอุบาสกอุบาสิกาตวย อาตมาจึงอยากจะเอาคุณสมบัติของอุบาสกอุบาสิกา มาอู้มาจ๋า มาเล่า หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง บางท่านบางคนเปิ้นก็เข้าฮู้ ฮู้ละ เข้าใจ๋แล้ว แต่บางท่านบางคนก็มาใหม่ บ่ใค่เข้าใจ๋ในหลักก๋านของอุบาสกอุบาสิกา อุบาสกหมายเถิงป้อจาย อุบาสิกาหมายเถิงแม่ญิง อุบาสกก็ดี อุบาสิกาก็ดี หมายเถิงผู้เข้าใก้พระรัตนตรัย ผู้จิตใจ๋ฝักใฝ่ในพระพุทธพระธรรมพระสงฆ์นั่นแหละ คือเปิ้นฮ้องว่าเข้าใก้ จิตใจ๋นึกเถิงแต่พระพุทธพระธรรมพระสงฆ์อยู่ตลอดเวลา ทีนี้อยากจะเอามาอู้มาจ๋าของคุณสมบัติของอุบาสกอุบาสิกา อุบาสกอุบาสิกาเปิ้นตั้งวางหลักไว้เถิงห้าประก๋านตวยกั๋น นึ่ง อุบาสกอุบาสิกาต้องประกอบไปด้วยศรัทธา สอง อุบาสกอุบาสิกาต้องมีศีลห้าและศีลแปด ศีลห้าก็ได้ ศีลแปดก็ได้ ยิ่งดี สาม บ่ถือมงคลตื่นข่าว เจื้อแต่กรรม บ่เจื้อมงคลล้ำไป นี่เปิ้นฮ้องว่าหลักของอุบาสกอุบาสิกา ประก๋านตี้สี่ บ่แสวงหาบุญนอก นักนอกศาสนา ประก๋านตี้ห้า บำเพ็ญบุญเฉพาะในพระพุทธศาสนา นี่เปิ้นฮ้องว่าหลักของอุบาสกอุบาสิกาเนาะ ปอออกศรัทธาญาติโยมตังหลาย ป้อจายก็ต๋าม แม่ญิงก็ต๋าม ตี้เป๋นพุทธศาสนิกชน เปื้อจะหื้อประพฤติปฏิบัติหื้อเหมาะสม ในฐานะตี้เฮาเป๋นจาวพุทธ นึ่ง ประกอบไปด้วยศรัทธา ศรัทธาหมายเถิงความเจื้อ พุทธศาสนิกชนต้องมีความเจื้อตี้มีเหตุมีผล ใจ๊ปัญญาพิจารณา ว่าสิ่งนี้คือพระพุทธ สิ่งนี้คือพระธรรม สิ่งนี้คือพระสงฆ์ สิ่งนี้ บุคคลคนนี้คือป้อ คือแม่ คือปู่ย่าต๋ายายตี้เฮาจะต้องเคารพนับถือ บุคคลเหล่านี้คือบุคคลตี้น่าเคารพกราบไหว้ปู๋จา นี่เปิ้นฮ้องว่าใจ๊ปัญญาพิจารณาเถิงเหตุเถิงผล ปัญญา ศรัทธาเนี่ย อย่างกำว่าศรัทธาหมายเถิงความเจื้อ ดังตี้เกยอู้มาแล้วหลายครั้ง พระคุณเจ้าหลายรูปก็เกยได้อู้ กำว่าศรัทธาหมายเถิงความเจื้อ ศรัทธานี่มีอยู่สองประเภท ความเจื้อนี่นะ ความหมายของกำว่าศรัทธา ความเจื้อมีอยู่สองประเภท ศรัทธาตี้ประกอบไปด้วยญาณปัญญา เปิ้นก็ว่าความเจื้อเหมือนกั๋น ศรัทธาตี้ประกอบไปด้วยความเจื้อ ศรัทธาญาณสัมปยุต จะเจื้ออะหยังต้องพิจารณาเถิงเหตุเถิงผล ว่าเฮาควรเจื้อหรือไม่ เฮาควรกราบไหว้หรือไม่ เฮาควรแสดงออกซึ่งความกตัญญูกตเวทิตาหรือไม่ นี่ต้องพิจารณา พิจารณาเถิงความตี้เฮาจะเจื้อ ต้องใจ๊ปัญญา อันนี้เปิ้นฮ้องว่าศรัทธาแต๊ ศรัทธาแต๊ เจื้อว่าพระพุทธเจ้ามีจริง พระพุทธเจ้าได้ตรัสรู้จริง ก๋านทำบุญต้องได้บุญก่ะ ทำบาปต้องได้บาป ทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว ทำขาวได้ขาว ทำดำได้ดำ อู้บ่ดีผลตอบแทนก็บาปกรรมมาเถิงตั๋ว ดังนั้นปอออกศรัทธาญาติโยมตังหลาย ต้องมีเหตุมีผล เจื้อในสิ่งตี้มีเหตุมีผล เจื้อว่ากรรมมีจริง ทำดีได้ดี ทำชั่วได้ชั่ว ดังนั้น เว้น สิ่งตี้บ่ดี เว้นก๋านกระทำในสิ่งตี้บ่ดี กระทำในสิ่งตี้มี ตี้ดีตี้งามเท่านั้น นี่ศรัทธาแต๊ เนี่ย ศรัทธาแต๊ ส่วนศรัทธา ศรัทธาแหมประเภทนึ่ง เปิ้นฮ้องว่าศรัทธาญาณวิปยุต เจื้อเหมือนกั๋น แต่เจื้อในสิ่งตี้บ่มีเหตุบ่มีผล เปิ้นฮ้องสรุปแล้วว่าเป๋นคนหูเบาอะ เจื้อง่าย ใผมาอู้อะหยังก็หูตูบหมดอะ เจื้อหมดอะ เจื้อง่าย ผลสุดท้ายก็ได้รับความเสียหาย มาถึงแก่ตั๋วเอง แก่ครอบครัว อย่างนี้เป๋นต้น เสียทรัพย์ เสียข้าว เสียของ เสียเงิน เสียทอง เนี่ย เป๋นคนเจื้อง่าย อย่างตี้เฮาได้ฮับฟังข่าวกั๋นตึงวันตึงวัน บางคน เปิ้นมาจุมาหลอก เสียเป๋นหมื่น เป๋นแสน เป๋นล้านก็มี ปอออกศรัทธาญาติโยมตังหลาย เจื้อ มีความโลภ อยากได้ ความโลภก็มีเหมือนกั๋น ปอออกศรัทธา แต่ต้องพยายามบังคับ ยับยั้งจะหื้อมันเกินขอบเขตความโลภเหล่านี้ เมื่อมันเกินขอบเขตนี่มันจะทำหื้อเดือดร้อนวุ่นวาย เสียข้าวเสียของ เสียเงินเสียทอง เพราะความโลภมากเกินล้ำไป บ่ใจ้ว่าเฮามา ทุกคนก็มีเหมือนกั๋นนะ โลภโกรธหลง แต่พยายามบังคับ พยายามยับยั้ง จะบ่หื้อมันเกินขอบเขต หื้อมันปอฮ้ายปอดี ในฐานะตี้เฮาเป๋นปุถุชน บ่ใจ้เป๋นอรหันต์ ปอออกศรัทธาญาติโยมตังหลาย ประกอบไปด้วยศรัทธาเนาะ คุณสมบัติของอุบาสกอุบาสิกา จะเจื้ออะหยังต้องมีเหตุมีผล หนักแน่น อย่า เปิ้นบอกว่า หื้อนับ 1 เถิง 10 เหียก่อน ก่อนจะเจื้อ พิจารณาเหียก่อน อาจจะไปหูเบา อาจจะไปเจื้อง่าย นี่เปิ้นฮ้องว่าประกอบไปด้วยศรัทธา หลักของอุบาสกอุบาสิกา หลักของพุทธศาสนิกชน ประการตี้สองตี้สำคัญคือจะต้องมีศีล ศีลแปลว่าก๋านฮักษากายวาจ๋าหื้อเรียบร้อยดีงาม อย่างน้อยต้องมีศีลห้าเนาะ ปอออกศรัทธาญาติโยมตังหลาย อุบาสกอุบาสิกาต้องมีศีลห้า ถ้าเปื้อจะหื้อมีบุญญาปารมีนักขึ้นไป ก็ไปปฏิบัติศีลแปด บางท่านบางคนก็เมื่อเข้าพรรษา ก็ไปปฏิบัติอยู่ตี้วัดตี้วา วันนึ่งคืนนึ่ง บางท่านบางคนก็ 3 คืน 3 คืน 3 วัน อย่างอี้เป๋นต้นก็มี เพื่อจะขัดเกลากิเลส ความโลภ ความโกรธ ความหลงของตน หื้อเบาบางนักยิ่งขึ้น เปื้อหื้อสร้างบุญญาปารมีหื้อกับตั๋วเองนักขึ้น นี่ บางท่านบางคนก็บอกว่า เอ๊ะ ก๋านถือศีลแปดเนี่ย เปิ้นมีอะหยังพ่อง บางคนก็ถาม อยากจะไปนอนวัด อยากจะไปปฏิบัติ เอาศีลห้าก่อนเนาะ ศีลห้าก็คือห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ห้ามประพฤติผิดในกาม ผิดลูกผิดเมีย ผัวคนอื่น ข้อตี้สี่ ห้ามพูดปดมดเท็จ ห้ามจุ ห้ามหลอกลวง ห้ามติฉินนินทา บ่ควรตี้จะกล่าว อู้จ๋าในสิ่งตี้บ่ควรอู้ นี่เป๋นก๋านฮักษาวาจ๋า ข้อตี้ห้า บ่ควรตี้จะเอาสิ่งเสพติดต่างๆ เข้ามาสู่ร่างกาย เช่น สุรายาเมาฝิ่น บุหรี่นี่ก็ผิดเหมือนกั๋น เพราะสิ่งเสพติดเหมือนกั๋น แต่เป๋นสิ่งเสพติดตี้ถูกกฎหมาย บุหรี่ก็ดี สุราก็ดี เป๋นสิ่งเสพติดตี้ถูกกฎหมาย แต่เฮาก็ควรตี้จะงดเว้นในสิ่งเหล่านี้ นี่เป๋นก๋านประพฤติปฏิบัติในศีลห้า ส่วนศีลแปดก็เพิ่มมาจากศีลห้า แต่ข้อตี้สามนี่เปลี่ยน ศีลแปดข้อตี้หนึ่งก็คือปาณา ห้ามฆ่าสัตว์ ห้ามทรมานสัตว์ เนี่ย เฮาบ่ฆ่าแต่เฮาทรมานนี่ก็ถือเป๋นหนตางอันนึ่ง เป๋นบ่อเกิดตี้จะทำหื้อผิดศีลข้อตี้หนึ่ง เช่น เฮาบ่ฆ่าสัตว์ แต่เอาไก่ไปจน อุ้มไก่ไปจนก็เอาป๋ามากัดกั๋น เอาหยัง เอาสัตว์มาทรมานอย่างใดอย่างนึ่ง เอาวัวมาจนกั๋นอย่างเงี้ย เอาไก่มาจน เอาไก่มาลองจามกั๋นเนี่ย แล้วก็เป๋นก๋านทรมานอย่างนึ่ง ปอออกศรัทธาญาติโยมตังหลาย มันบ่เหมาะเนาะ เป๋นอุบาสกอุบาสิกา วันพระวันศีล อุ้มขันดอกขันดวงไปวัดไปวา ปิ๊กมาเอาไก่มาจามกั๋น เอาไก่มาจนกั๋น เยียะ มันบ่เหมาะบ่ควร ปอออกศรัทธาญาติโยมตังหลาย ต้องมีศีลห้า ข้อตี้หนึ่ง ห้ามฆ่าสัตว์ ห้ามทรมานสัตว์ ข้อตี้สอง ห้ามถือเอาสิ่งของของคนอื่นตี้บ่ได้รับอนุญาต เป๋นลักษณะแห่งขโมย เป๋นลักษณะแห่งก๋านลัก เนี่ย อย่าไปถือวิสาสะ ก๋านถือวิสาสะนี่เกยได้อู้กั๋นไว้โล เกยได้อู้กั๋นไว้ เออ จะมาเอาอะหยังก็มาเอาเต๊อะเน่อ ในบ้านในจองเนี่ย มา บางครั้งบางทีบ่อยู่บ้าน อันนี้เปิ้นอู้กั๋นไว้โล อันนี้เปิ้นได้อู้กั๋นไว้ เปิ้นได้อู้จ๋ากั๋นไว้ อันนี้เปิ้นฮ้องว่าไปถือเอาวิสาสะได้ แต่บางครั้งเฮาบ่ได้อู้กั๋นไว้ จู่ๆ ก็ไปเอาของเปิ้น เปิ้นบ่อยู่บ้านก็เอาเปิ้นของมา นี่ถือลักษณะแห่งก๋านขโมยหรือก๋านลักโล ลักษณะเนี่ย ดังนั้นบ่ควรตี้จะไปเอาของคนอื่น แม้แต่เข็มเล่มนึ่งก็บ่ควรตี้จะไปเอา ในเมื่อบ่ได้รับอนุญาต เมื่อบ่ได้อู้กั๋นไว้ บ่ได้สัญญากั๋นไว้ ก๋านลักก๋านขโมยผิดศีลข้อตี้สอง ส่วนศีลข้อตี้สามเนี่ย ถ้าเป๋นศีลห้าเนี่ย อยู่กับลูกกับเมียกับผัวได้ แต่ถ้าเป๋นศีลแปดนี่ก็ต้องแยกกั๋นอยู่เนาะ แยกกั๋นอยู่ แยกกั๋นนอน คนละตี้คนละตาง ระหว่างสามีภรรยา แยกกั๋นชั่วครั้งชั่วคราว บ่หื้อได้อยู่ร่วมกั๋น บ่หื้อได้แตะต้องกั๋นเตื้อ อันนี้เป๋นศีลแปด ศีลแปด ดังนั้นเปิ้นจึงไปนอนวัด นอนคนละตี้คนละตาง นอนคนละสถานที่ ระหว่างแม่ญิงกับป้อจาย อี้เป๋นต้น ส่วนข้อตี้สี่ก็อย่างเดียวกั๋นนะ ห้ามพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ พูดเท็จหมายถึงอู้บ่จริง อู้จุหลอกลวง หันอย่างนึ่ง อู้อย่างนึ่ง อู้ขาวเป๋นดำ อู้ดำเป๋นขาว อันนี้เปิ้นฮ้องว่ากำเท็จ กำปด ปดมดเท็จ หลอกลวง จุหลอกลวง อันนี้ กำหยาบ ก๋านแจ้ง ก๋านด่า ก๋านกำอู้กำหยาบกำคาย เอาอู้เถิงโคตรป้อโคตรแม่ อย่างนี้เปิ้นถือว่าเป๋นกำหยาบกำคาย ก็บ่สมควรตี้จะอู้ ติฉินนินทา เล่าขวัญบั้นเหนือบั้นใต้ เอากำเหนือไปอู้ตังใต้ เอากำใต้ไปอู้ตังเหนือ อย่างเนี้ยเปิ้นฮ้องว่าเป๋นลักษณะแห่งก๋านบ่รักษาวาจา เถิงจะได้ยินมา เฮาก็ทำเหมือนบ่ได้ยิน ฮู้มาเหมือนกับว่าบ่ฮู้ หันมาเหมือนกับว่าบ่หัน นี่เป๋นก๋านรักษากายวาจาในข้อตี้สี่ ในข้อตี้สี่ ดังนั้น ปอออกศรัทธาญาติโยมตังหลาย บางทีบางท่านคงจะเกยหันเนาะ เปิ้นทำเป๋นรูปปริศนาธรรม ปริศนาธรรม มีพระเอามืออุ้มต๋าไว้ นี่เปิ้นว่าพระปิดต๋า แหมองค์นึ่งเอามือสองข้างเนี่ยปิดหูซ้ายหูขวา แหมองค์นึ่งเอามือปิดปาก เนี่ยนะ เป๋นปริศนาโล ตี้ปิดปากนั้นน่ะ บางครั้งบางทีเฮาบ่ควรตี้จะอู้ก็บ่ต้องอู้ละ อู้ ขืนอู้ไปแล้วเป๋นพิษเป๋นภัยต่อตั๋วเองและคนอื่น บางครั้งบางทีได้ยินเหมือนกับบ่ได้ยิน บางครั้งบางทีหันแล้วบ่ เหมือนกับเฮาบ่หัน เถิงเฮาอู้ไป บอกไป ตี้เฮาฮู้เฮาหัน มันจะเป๋นพิษเป๋นภัยกับเฮา ดังนั้น บางครั้งบางทีเปิ้นบอกว่า หื้อทำเหมือนเป๋นคนหูหนวกต๋าบอดไว้พ่อง จะได้เป๋นผลดีกับตั๋วเก่า ขืนอู้ไปทำไป มันจะเป๋นพิษเป๋นภัยกับตั๋วเอง ดังนั้นเปิ้นจึงมีปริศนาธรรมดังตี้กล่าว ก๋านปิดวาจ๋า บางครั้งบางทีอู้ไปจะเป๋นพิษเป๋นภัย บ่ควรตี้อู้ ก็ถือว่าเป๋นก๋านรักษาวาจ๋าข้อตี้สี่ รักษากายข้อตี้ห้า บ่นำเอาสิ่งเสพติดต่างๆ มาเข้ากับตั๋วเอง มาทำลายตั๋วเอง มาทำหื้อสุขภาพตั๋วเอง แต่บางคนบางท่านถามว่า เอ๊ะ อย่างสุราเนี่ย เฮากิ๋นเป๋นหยูกเป๋นยา บ่เป๋นหยังก้า ก็เปิ้นก็อนุโลมหื้อกั๋นไป กิ๋นเป๋นหยูกเป๋นยา นิดๆ หน่อยๆ บางครั้งบางทีเปิ้น คนเฒ่าคนแก่ว่า เฮาใส่ เฮากิ๋นหื้อน้อย มันกิ๋นข้าวลำลูก ว่าอี้ลอ เออ ก็ดี ก็เป๋นหยูกเป๋นยา บ่ใจ้ว่า โอ้ ค่ำนึ่งเป๋นกึ่งขวดไปเนาะ หามาอ้างเป๋นหยูกเป๋นยาอย่างอี้ก็ถือว่าเลี่ยงบาลี เปิ้นว่างั้น เป๋นก๋านเลี่ยง บ่เอาสุขภาพมาอ้าง จ๋นปอนั่งงมงกกกงกอย่างเงี้ย อย่างนี้ถือว่าเป๋นบ่ใจ้ยาละ มันเกินขอบเขตละ ป้อออกศรัทธาญาติโยม อยู่ตี้เจตนาของป้อออกศรัทธาญาติโยม เออ วันนี้จะกิ๋นเป๋นหยูกเป๋นยาเน่อ นิดๆ หน่อยๆ มากิ๋นข้าวลำ อย่างอี้เป๋นต้น วันพระวันศีลก็งดเว้นเป๋นพิเศษ อย่างอี้เป๋นต้น นี่เป๋นข้อตี้ห้า ส่วนข้อตี้หกของศีลแปดก็คือวิกาลโภชนา งดเว้นก๋านขบก๋านเคี้ยวก๋านฉัน ของตี้เป๋นของเคี้ยวของฉัน ในเวลาวิกาล คือตั้งแต่เที่ยง ปันจ๋นเถิงพูกว่าเจ๊า เนี่ย ป้อออกศรัทธาญาติโยมตังหลาย ศีลข้อตี้หกในศีลแปด คืองดเว้นก๋านขบก๋านเคี้ยวก๋านฉัน ก๋านกิ๋นก๋านบริโภคตั้งแต่เตี้ยงวันไปจ๋นเถิงพูกเมื่อเจ๊า กิ๋นเฉพาะของเหลว กิ๋นเฉพาะน้ำ น้ำดื่ม อนุโลมก็เป๋นน้ำนม น้ำโอวัลติน น้ำปานะ อี้ได้ นี่ข้อตี้หก ข้อตี้เจ็ด ก็มีก๋านฟ้อนรำขับร้องประโคมดนตรี ดูก๋านเล่นต่างๆ นี่มหรสพต่างๆ ก็ควรงดเว้น ตลอดเถิงลูบไล้ของหอมของทา เปื้อทาหื้อเกิดความหอม หื้อเกิดความหลง คนอื่นเกิดความหลงใหลอย่างเงี้ย บ่ควรดีทำ ข้อตี้เจ็ดนี่มันจะมี นัจจคีตวามาลา ห้ามดู ห้ามงดเว้นก๋านขับร้องดนตรี ดูดนตรี ตลอดเถิงลูบไล้ของหอม อันนี้ข้อตี้เจ็ด ส่วนข้อตี้แปดก็คือได้แก่ อุจจาสยนะ มหาสยนะ นะ ห้ามนั่งนอนบนตี้นั่งตี้นอนอันสูงอันใหญ่ นอนบนเตียงตี้สูงใหญ่ เกินสองคนสามคน อย่างนี้เป๋นต้น นี่เปิ้นฮ้องว่าศีลแปด มันก็บ่มีหยังนักหนา ป้อออกศรัทธาญาติโยมตังหลาย ตี้เพิ่มจากศีลห้า ศีลห้าเฮาเกยปฏิบัติเนาะ ส่วนข้อตี้สามก็ห้ามแยกจากสามีภรรยา อยู่คนตี้คนตาง ส่วนข้อตี้หกก็คือ ห้ามบริโภคอาหารในเวลาวิกาล งดเว้นจากก๋านดื่ม ยกเว้นจากก๋านของเคี้ยวของฉัน ผลหมากรากไม้ ข้าวปลาอาหาร ตั้งแต่เที่ยงไปจ๋นเถิงพูกเมื่อเจ๊า แล้วก็ข้อตี้เจ็ด งดเว้นจากก๋านประโคมดนตรีขับร้อง ดูก๋านฟ้อนรำขับร้องประโคมดนตรี ตลอดเถิงลูบไล้ของหอม ข้อตี้ 8 ห้ามนั่งนอนบนตี้นั่งตี้นอนอันสูงอันใหญ่เนี่ย ปอกศรัทธาญาติโยมปฏิบัติได้ ก็ควรตี้จะ เปื้อจะหื้อบุญญาบารมีเกิดขึ้นกับตั๋วกับต๋น นี่เปิ้นฮ้องว่า ต้องมีศีลห้าศีลแปดของหลักของอุบาสกอุบาสิกา นอกนั้นข้อตี้ 3 เนาะ คุณสมบัติของอุบาสกอุบาสิกา บ่ถือมงคลตื่นข่าว เชื่อกำ บ่เชื่อมงคลล้ำไป นี่ หลักของอุบาสกอุบาสิกา เชื่อว่าทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว เปิ้นบ่หื้อถือว่า โอ้ บ่ถือฤกษ์ถือยามนักล้ำไป เนี่ย บ่หื้อถือจ๋นงมงายอะ เอา วันนั้นก็วันเสีย วันนี้ก็วันบ่ดี วันจันทร์ก็เป๋นวันเสีย วันคารก็เป๋นวันฟ้าตี้แสงเสดบ่ดี วันปุธก็เป๋นวัน อันนั้นเป๋นวัน โลกาวินาศ วันพฤหัสก็เป๋นวัน ผลสุดท้ายบ่ได้ทำความดีอย่างสักอย่างเนี่ย บ่ นี่เปิ้นถือว่า ถือมงคลตื่นข่าวนักล้ำไป ถือปอฮ้ายปอดี ปอกศรัทธาญาติโยม วันนี้เป๋นวันเดือนหกเสียวันคาร ฟ้าตี้แสงเสดสี่ก็ดี เอาละ เอาวันพูก วันนั้นเป๋นวันดี เอาละ เอาเลย มันจะไปถือนักเกินล้ำไป โอ้ หนสุดท้าย 7 วันบ่มีวันดีสักวันเอี้ย โอ้ เอาต๋ำรานักล้ำไป ดังนั้นถือปอดีปอดี แต่พระพุทธ ตี้เฮาถือ เมื่อบ้านเมืองเปิ้นถือ ต๋ามประเพณี เฮาก็ถือตวยเปิ้นไป ปอฮ้ายปอดี จะไปถืออะหยังก็บ่ดีตังนั้นเนี่ย ปอกศรัทธาญาติโยมตังหลาย บางครั้งบางทีเฮาไปหัน โอ้ เปิ้นจะเผาศพ วันนั้นก็เป๋นวันบ่ดี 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 เอาเข้า เอาเข้า ผ่านเข้าไป 4 คืน 5 คืน 6 คืน ถ้าเปิ้นมีทรัพย์สินเงินทอง มีข้าวมีของก็ เฮาก็บ่ว่า แต่บางครั้งบางทีนี่ เฮาไปถือกับเปิ้นอย่างอี้ล้ำไป ทรัพย์สินเงินทองก็บ่ใค่ปอใค่มี มันทำหื้อเดือดร้อนแก่เจ้าภาพ ปอกศรัทธาญาติโยมตังหลาย ปอฮ้ายปอดีเนาะ นี่เปิ้นฮ้องว่า ถือมงคล บ่ถือมงคลตื่นข่าว หื้อเจื้อกำ พระพุทธองค์ตรัสว่า ทำดีต้องได้ดี ทำชั่วได้ชั่ว เฮาถือพระพุทธองค์ แต่เฮาก็บ่ละจารีตประเพณีท้องถิ่น ปอฮ้ายปอดี นี่ข้อตี้ 3 ข้อตี้ 4 บ่แสวงหาบุญนอกศาสนา เฮาทำบุญเฉพาะในอย่างตี้ห้า เปิ้นก็มีข้อ เพิ่มเติมว่า ข้อตี้ 5 บอกว่า บำเพ็ญบุญเฉพาะในพระพุทธศาสนา ทำบุญหื้อตานในวัดในวา ในบ้าน ในเขตศาสนาพุทธ บ่ไปทำบุญตวยนอกศาสนา ศาสนานั้นเปิ้นไปเฮาก็ไป ศาสนานี้เปิ้นไปเฮาก็ไป อย่างเงี้ย นี่เปิ้นฮ้องว่าทำหื้อพุทธศาสนามัวหมอง เป๋นพุทธหรือว่าเป๋นอะหยังกั๋นแน่ ดังนั้นปอกศรัทธาญาติโยมตัง ในฐานะตี้เฮาเป๋นพุทธศาสนิกชน ต้องทำบุญเฉพาะในพระพุทธศาสนา จะเปิ้นฮ้องว่าเป๋นคุณสมบัติของอุบาสกอุบาสิกา ทีนี้เพื่อจะหื้อมันงดงาม พุทธศาสนิกชนตี้เป๋นอุบาสกป้อจาย เป๋นอุบาสิกา หื้อมันงดงาม สมกับเป๋นอุบาสกอุบาสิกา ต้องเว้นจากมิจฉาวณิชชา มิจฉาวณิชชาหมายถึงก๋านก๊าขายตี้ บ่ใค่งามกับป้อออกศรัทธาญาติโยมตี้เป๋นอุบาสกอุบาสิกา อุบาสกอุบาสิกาต้องบ่ควรก๊าขายในลักษณะสิ่งเหล่านี้ คือ นึ่ง บ่ควรก๊าขายเครื่องประหาร เช่น เครื่องดักสัตว์ เป๋น อาวุธต่างๆ เป๋นปืนอะหยังอี้เป๋นต้นน่ะ ก๊าขายเครื่องประหารน่ะ เครื่องประหารก็คือเครื่องทำลาย เครื่องฆ่าของมนุษย์ก็ต๋าม เครื่องฆ่าสัตว์ก็ต๋าม เนี่ย เครื่องดักสัตว์ เป๋นอุบาสกอุบาสิกา เกยนอนวัดนอนวา เกยถือศีลห้าอย่างเคร่งครัด เกยถือศีลแปด มาขายแห มาขายแห มาขายเครื่องดักสัตว์ มาขายจ๋ำ มาขายไซ อย่างเงี้ย มันก็บ่ใค่เหมาะใค่ควร นี่เปิ้นฮ้องว่าประก๋านตี้นึ่ง บ่ควรค้าขายเครื่องประหาร เครื่องดักสัตว์ต่างๆ สอง เป๋นอุบาสกอุบาสิกา บ่ควรตี้จะค้าขายมนุษย์ ค้าขายมนุษย์นี่คงบ่มีเนาะ ปอออกศรัทธาญาติโยมตังหลาย ค้าขายมนุษย์ ประก๋านตี้สาม บ่ควรค้าขายสัตว์ตี้ฆ่าเป๋นอาหาร ยกตั๋วอย่างเช่น เอาไก่มาขาย ขายหมู ขายวัว ขายควาย หื้อเปิ้นเอาไปฆ่า เหีย เปิ้นฮ้องว่าบ่สมควรตี้จะไปค้าขายสัตว์ตี้ฆ่าเป๋นอาหาร หมูหมา ซึ่งก็ตรงกับเดือน เป็ดไก่ เหีย เป็ดไก่ บ่ควรตี้จะเอามาเลี้ยงไก่ ฆ่า เลี้ยงไว้หื้อเปิ้นเอาไปฆ่า นี่ก็ส่อเจตนาผิดศีลข้อตี้นึ่งตวย ส่งเสริมหื้อเปิ้นฆ่า ส่งเสริมหื้อเปิ้น แต่อันนี้เปิ้นฮ้องว่า อุบาสกอุบาสิกา บ่ควรค้าขายสัตว์ตี้เลี้ยง ตี้เอา หื้อเปิ้นเอาไปฆ่าเป๋นอาหาร ประก๋านตี้สี่ อุบาสกอุบาสิกา บ่ควรตี้จะค้าขายน้ำเมา ค้าขายเหล้าอะ ค้าขายยาบ้า ยาอี ยาม้า บ่ควรอย่างยิ่ง ปอออกศรัทธาญาติโยมตังหลาย บ่ควรตี้จะ โอ้ เอาเหล้ามาตั้งขาย ทั้งๆ ตี้ตั๋วเองเป๋นอุบาสกอุบาสิกา ถือศีลห้าศีลแปด นี่ ประก๋านตี้ห้า อุบาสกอุบาสิกาบ่ควรตี้จะค้าขายยาพิษ ยาตี้เปิ้นเอาไปฆ่าสัตว์ ยาตี้เปิ้นเอาไปฆ่าเกษตรกรรมไอ้ละ ยาฆ่าแมลง ยาพิษต่างๆ อี้ตวยนะ ปอออกศรัทธาญาติโยมตังหลาย บ่ควรตี้จะค้าขายยาฆ่าแมลงทุกชนิด นี่เป๋นหลักของอุบาสกอุบาสิกาตี้บ่ควรค้าขาย มันบ่งาม บ่งามกับอุบาสกอุบาสิกา ถือศีลห้าศีลแปดแล้วได้ไปค้าขายเครื่องดักสัตว์ เครื่องประหาร ค้าขายมนุษย์ ค้าขายสัตว์ตี้ส่งเสริมหื้อเปิ้นเอาไปฆ่ากิ๋นเป๋นอาหาร ค้าขายน้ำเมา ค้าขายยาบ้ายาอี สุรายาเมา ค้าขายยาพิษ ยาฆ่าแมลงต่างๆ นี่เปิ้นฮ้องว่าบ่สมควรของอุบาสกอุบาสิกาอย่างยิ่ง ตี้เฮาควรงดเว้น ค้าขายอย่างอื่น ค้าขายตี้มันบ่เป๋นพิษเป๋นภัย ตี้มันบ่งาม ตี้มันดีมันงามกับอุบาสกอุบาสิกา เหมาะสม ทำตั๋วหื้อน่าเป๋นตี้น่าเคารพกราบไหว้ปู๋จาของลูกของหลาน เป๋นคนเฒ่าคนแก่ เกยไปวัดไปวา ไปฟังน้ำฟังธรรม เป๋นตี้น่าเคารพกราบไหว้ของลูกของหลาน ของคนใก้ชิด หันแล้วน่าเคารพนับถือ นี่เป๋นหลักของอุบาสกอุบาสิกาอย่างยิ่ง ตี้เฮาควรกระทำ ควรฮักษากาย วาจ๋า บ่ควรตี้จะอู้กำหยาบกำคาย กำแจ้งกำด่า เป๋นคนเฒ่าคนแก่ แจ้งด่าหมูด่าหมา เป็ดไก่หมูหมา บ้านอื่นบ้าน มาเข้าฮั้วเข้าเซาะกิ๋น เซาะว่าเข้ามาในบ้านในจอง ด่าแจ้งแจ้งด่าด่า ข้ามบ้านข้ามจองอย่างเงี้ย โอ้ บ่เหมาะบ่ควรแต๊ๆ ปอออกศรัทธาญาติโยมตังหลาย สำหรับยิ่งเป๋นอุบาสกอุบาสิกา บ่สมควร น่าตี้เฮาควรจะรักษากายและวาจา ก๋านถือศีลเนี่ย จิตใจ๋เป๋นผู้สมาทาน จิตใจ๋เป๋นผู้สมาทาน รักษาใจ๋เป๋นผู้สมาทาน แล้วก๋ายและวาจาเป๋นผู้รักษา หื้อมันเหมาะมันสมกับก๋านประพฤติปฏิบัติ อันนี้เป๋นคุณสมบัติของอุบาสกอุบาสิกา และขอฝากแหมหน้อยนึ่งว่า ผู้ตี้จะต้องก๋านอายุมั่นขวัญยืน จะเป๋นอุบาสกอุบาสิกา จะเป๋นคนทั่วไปก็ต๋าม อาตมาไปหันข้อความอันนึ่ง เปิ้นบอกว่าคาถาอายุยืน เฮาต้องก๋านอายุยืน นึ่ง ดื่มน้ำอุ่นเป๋นยา สอง กิ๋นป๋าเป๋นหลัก สาม กิ๋นผักเกินครึ่ง สี่ ไข่ไก่ฟองนึ่ง ห้า อย่าพึ่งกาแฟ หก อย่าแก่ของเค็ม เจ็ด อย่าเข้มของหวาน แปด อย่าทานของทอด เก้า อย่ากอดเหล้า อย่ากอดแต่เหล้า อย่าเฝ้าสูดควัน 11 สุริยันวันทา 12 เริงร่าออกกำลังกาย 13 ยืดเส้นยืดสายเป๋นนิจ 14 ทำสมาธิเป๋นประจ๋ำ 15 สำคัญคือก๋านปล่อยวาง นี่ ปองศรัทธาญาติโยมตังหลาย ต้องก๋านอายุยืน ดื่มน้ำอุ่นเป๋นยา ปองศรัทธาญาติโยมตังหลาย ร่างก๋ายของเฮาต้องก๋านความอบอุ่น ต้องก๋านอุณหภูมิตี้อยู่ในระหว่างพอดีพอดีอะ บ่เย็นเกินไป บ่ฮ้อนเกินไป ต้องก๋านความอบอุ่น ทีนี้เฮาเอาน้ำเย็นๆ เข้าไปเนี่ย มันทำหื้อร่างก๋ายปรับตั๋วบ่ทัน บางครั้งบางทีมันหันแต่กิ๋น ลูกปองศรัทธา บางคนหันแต่กิ๋นล้ำไป โอ้ น้ำแข็งตะหื้อบ่ปอ น้ำเย็นตะหื้อบ่ปอ อย่างน้อยก็ต้องเป๋นน้ำธรรมดาธรรมดาเนี่ย ปองศรัทธา แต่จะหื้อดีหน่อยก็เป๋นน้ำอุ่น เพื่อหื้อปรับสมดุลกับร่างก๋าย ต้องก๋านความอบอุ่น น้ำอุ่นเป๋นยา กิ๋นป๋าเป๋นหลัก ผู้สูงอายุ ร่างก๋ายมันจะได้ย่อยง่ายในกระเพาะอาหาร กิ๋นป๋าเป๋นหลัก ส่วนเนื้อนี่ก็ควรตี้จะเมินๆ ในสักครั้ง เว้นได้ก็เป๋นก๋านดี เนื้อควาย เนื้อวัว เนื้อหมู เนี่ย จิ๊นหมู เนี่ย ต้องก๋านป๋าเป๋นหลัก กิ๋นผักเกินครึ่ง แต่ละคาบแต่ละมื้อต้องมีผัก ต้องมีผักเกินครึ่ง จะเป๋นผักดิบ ผักสด หรือผักลวก ก็สุดแล้วแต่ต๋ามตี้หาได้ ไข่ไก่ฟองนึ่งเนี่ย อย่างน้อยก็ต้องไข่ไก่ฟองนึ่ง ไข่ไก่นี่ก็ต้องเหมาะต๋ามตี้หมอเปิ้นอู้ ก็ต้องเป๋นไข่ต้มนะ ถ้าไข่ทอดก็เป๋นมันแหมละ ปองศรัทธาญาติโยมตังหลาย ไข่ต้มสักฟองนึ่ง เว้นวันสักฟองนึ่งก็เป๋นก๋านดี อย่าพึ่งกาแฟ กาแฟก็เป๋นคาเฟอีนอย่างนึ่ง ตี้บางครั้งบางทีเฮาเว้นได้ก็ดี อย่าแก่ของเค็มนะ ของเค็มก็ควรงดเว้น จะทำหื้อเสียไตของเฮาทำงานหนักขึ้นมาแหม อย่าเข้มของหวาน อันใดตี้มันหวานเกินไป ส่วนมากคนเฒ่าคนแก่จะมักของหวาน แต่ก็พยายามยับยั้ง ยับยั้ง ห้ามจิตห้ามใจ๋ ห้าม บังคับใจ๋พ่อง บางคนใจ๋อ่อนล้ำไป อู้ เอาอีกกำมอ บางผู้ก็เอาอีกกำมอ วันฮือก็เอาอีกกำมอ ปิ้นเอาหยังมาเลี้ยงกิ๋นหมดเนี่ย มันก็ทำหื้อเสียสุขภาพ น้ำต๋าลนักล้ำไปบ่ดี ปอออกศรัทธาญาติโยมตังหลาย ถ้ามีน้ำต๋าลนักเกินไปนี่นะ โอ้ เสียหลายอย่าง เสียหลายอย่าง อย่าเฝ้าดูดควันนะ สำหรับคนตี้ชอบสูบบุหรี่ คนตี้บ่สูบก็บ่เป๋นหยัง สบายใจ๋ สุริยันวันทา เนี่ย ค่ำมาวันเข้าไหว้พระ รับ ไหว้พระ ไหว้ธรรมพ่อง ทำนั่งสมาธิภาวนา สุริยันวันทา เริงร่าออกก๋ำลังก๋าย แกว่งแขน แกว่งแขน เดินจ็อกกี้นิดๆ หน่อยๆ ต๋ามปอตี้จะทำได้ นิดๆ หน่อยๆ ก๋านบริหารร่างก๋าย กวาดบ้านกวาดจอง จะทำวิธีใดก็ได้ เหมาะสมกับวัย เหมาะสมกับอายุ ยืดเส้นยืดสายเป๋นนิดเนี่ย ทำสมาธิเป๋นประจ๋ำ นั่งสมาธิ สงบจิตสงบใจ๋ ปล่อยวาง เนี่ย อย่างข้อตี้สำคัญตี้สุดคือก๋านปล่อยวาง ทำสมาธิ สงบจิตสงบใจ๋ เอากระดูก นึกถึงสิ่งใดสิ่งหนึ่งเป๋น ของเต้าปู๋ดอยจีน จีนหายสอยเสี้ยงกว่า อยู่ต๋ามป่าดงรี หน่อมุนีหนุ่มนาว ได้เอาไม้เต๊าวิเศษ จี้ใส่เขตคนต๋าย คนตังหลายก็ฟื้นขึ้นมาได้ ดังกล่าวไว้หนหลัง ทำจิตใจ๋หื้อเป๋นสมาธิ ทำหื้อจิตใจ๋เป๋นสมาธิ นึกถึงสิ่งใดสิ่งหนึ่ง สิ่งใดสิ่งหนึ่งเป๋นอารมณ์ เปิ้นฮ้องว่าสมาธิ ภาวนา กรรมฐาน เป๋นวิธีหนึ่งตี้จะทำหื้อเฮาหลับดีนอนดี ปอออกศรัทธาญาติโยมตังหลาย ตังหลายตังมวล เป๋นหลักของพุทธศาสนิกชน และเปื้อหื้อเกิดความงามของอุบาสกอุบาสิกา ตี้จะเกิดความเหมาะสม ปอออกศรัทธาญาติโยมตังหลาย จะถือโอกาสตอบปัญหาแก่ศรัทธาตี้ถามมาหลายท่านหลายคน ก่อนตี้จะเปิดสายสักหน้อยนึ่ง บางคนถามว่า ไอ้คนเฮาเนี่ย ทำบุญหื้อตานหื้อแก่ผู้ล่วงลับดับขันธ์ไป บุญกุศลจะไปถึงเขาหรือไม่ ปอออกศรัทธาญาติโยมตังหลาย บุญกุศลเหล่านี้จะถึงหรือไม่ โอ้ อันนี้ก็จะยาวไปหน่อย หรือเวลามีน้อย ก้อยๆ มาตอบกั๋น บุญกุศลจะถึงหรือไม่ จะต้องอธิบายกั๋นยาวนิดนึ่ง เอาข้อนี้วะ ข้อนี้ดีกว่า ต๋ายแล้วไปไหน คนเฮาต๋ายแล้วไปไหน บางคนก็ตอบแบบกำปั้นตุ๊กดิน ต๋ายแล้วก็ไปป่าเฮี้ยวกา ต้องถามว่าต๋ายแล้ววิญญาณจะไปไหน ปอออกศรัทธาญาติโยมตังหลาย อันนี้ต้องถามตั๋วเอง ถ้าเฮาทำบุญหื้อตาน จิตใจ๋เป๋น รักษาศีลห้าศีลแปด ต๋ายแล้วก็ต้องไป นึ่ง มนุษย์ เปิ้นฮ้องว่ามนุษย์สมบัติ นึ่ง อย่างน้อยก็เกิดเป๋นมนุษย์ เป๋นมนุษย์ตี้สมบูรณ์ตวย หื้อตานเกิดมาเป๋นมนุษย์ตี้มีสมบัติ รักษาศีล เกิดมามีอายุมั่นขวัญยืน ได้ทำสมาธิภาวนา เกิดมามีสติปัญญา นี่ปอออกศรัทธาญาติโยมตังหลาย เป๋นมนุษย์ ถ้าสูงสุดขึ้นไปต้องเป๋นมนุษย์สมบัติ สวรรค์สมบัติ เกิดในสวรรค์ เสวยของทิพย์ สูงสุด นิพพานสมบัติ นี่ แต่ถ้าบ่ได้ทำคุณงามความดี บ่ได้หื้อตาน บ่ได้รักษาศีล เมตตาภาวนา ศีลห้าก็บ่มีสักข้อ อย่างน้อย ภพภูมิตี้ไปก็คือ นึ่ง นรก สอง เปรต สาม อสุรกาย สี่ เป๋นเดรัจฉาน เนี่ย เป๋นสัตว์นรก อย่างนี้เป๋นต้น ภพภูมิตี้ไป เปรต อสุรกาย เดรัจฉาน ไปตกนรก นี่ ต๋ายแล้วไปไหน ปอออกศรัทธาญาติโยมตังหลาย ถ้าได้ทำบุญหื้อตาน รักษาศีล เมตตาภาวนา อย่างน้อยก็ต้องเกิดเป๋นมนุษย์ตี้สมบูรณ์ มีก๋านหื้อตาน เกิดมาจะมีสมบัติ ก๋านรักษาศีล เกิดมาจะมีอายุมั่นขวัญยืน ได้สมาธิภาวนา ฟังน้ำฟังธรรม เกิดมาจะมีสติปัญญาดี เป๋นมนุษย์ตี้สมบูรณ์ ถ้ามีบุญญาปารมีก็ไปเกิดเป๋นเตวบุตรเตวดา อย่างนี้เป๋นต้น แต่ถ้าบ่ได้ทำคุณงามความดีหยังเลย บ่มีศีลห้าข้อ ศีลห้ามีสักข้อ บ่เกยทำบุญหื้อตาน รักษาศีลเมตตา เปิ้นฟังน้ำฟังธรรม ฟังก็บ่ฟัง เปิ้นไปวัดไปวาก็บ่ได้ไป ภพภูมิตี้ไปก็คือ เปรต อสุรกาย ดิรัจฉาน ไปตกนรกหมกไหม้ อย่างนี้เป๋นต้น ต๋ายแล้วไปไหน คำตอบ อยู่ตี้ป้อออกศรัทธาญาติโยม อยู่ตี้ตั๋วของเฮาจะฮู้เอง นี่ป้อออกศรัทธาญาติโยมตังหลาย ขอตอบในเวลาอันสมควร เวลาตี้เหลือนี้ จะเปิดโอกาสหื้อป้อออกศรัทธาญาติโยมตังหลายในช่วงแรกนี้ โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง แล้วจะได้พักยั้งปอสมควร แล้วจะได้กลับนำมรดกธรรมกำเมือง มาปบกั๋นในชั่วโมงตี้สอง โอกาสนี้ ฮัลโหล โอ้ เอาแม่สายทองเนาะ เจ้า โอ้ ขอโต้ษตวยเน่อ ตี้อู้บ่จบ เออ ฟังชัดเจนตี้เนาะ ตี้ห้วยกาญ เจ้า 98.45 ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ต้านพระครูได้ไปฮ่อมกั๋นบ่ดอย โอ้ บ่ได้ไปสักกำ มีกิจนิมนต์ในวัดในบ้าน 2-3 วันตี้ผ่านมานี่ มีกิจในบ้าน ทำบุญบ้านใหม่ ทำบุญบ้าน อย่างนี้เป๋นต้น เจริญปอน เจริญปอน ครับ ไหว้สาครับ โอ้ เมินนำปะกั๋นป้อน้อย โอ้ บ่ได้โทรหาต้านพระครูเมินแล้วเน่อ ป้อน้อยสบายดีเนาะ ครับ สบายดี ต้านพระครูสบายดีก่อ เออ สบายดี แม่บ้านสบายดีเนาะ สบายดีครับ โอ้ สบายดีครับ บุญรักษา บ่ได้ฟังต้านพระครูก็จะออก 6 โมงครับ ตางสถานีเมืองฝางนี่เปิ้น อันนั้นล่ะ เปิ้นตัดพอดีอะ ครับผม ถ้าบ่ได้ ได้ฟังต้านพระครู เออ นึกว่าเป๋นบุญสักครั้งนึ่งเน่อ เออ กราบไหว้สาต้านพระครูนะ ขอบคุณป้อน้อยเน่อ ครับผม บุญ กราบไหว้สาครับ บุญรักษา เป๋นก๋ำลังใจ๋ บุญรักษา ป้อน้อยบุญปัน มโนคร วันนั้นเปิ้นไปปะตี้แม่อาย ป้อน้อยปอนปัน เออ เปิ้นตั้งอกตั้งใจ๋ตึงแม่บ้านไปปะกั๋นตี้แม่อาย ไปทอดผ้าป่าตี้แม่อาย ขอขอบคุณป้อน้อยปันเน่อ กราบไหว้สาครับผม เออ บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่คำนวณ แจ้ซ้อน โอ้ แม่คำนวณ แจ้ซ้อน ฟังชัดเจนดีเนาะ ตี้แจ้ซ้อน เจ้า ชัดเจนดีเจ้า อ๋อ ฟัง โอ้ ธรรมะก็ชัดเจนเจ้า ได้กำฮู้ ได้สาระนะ เออ เจ้า ดีละ เจ้า ดีละ เป๋นก๋านเพิ่มเติม ได้ฟังมาหลายเตื้อหลายหน เฮาก็ฟังซ้ำ เหมือนเป๋นก๋านชัดเจนยิ่งขึ้นเนาะ เจ้า เออ มันเฮีย มันบางข้อบางเรื่องมันก็จ๋ำบ่ค่อยได้นะ เออ ฟังไปเป๋นช่วงเป๋นช่วง เจ้า เป๋นก๋านเตือน เจ้า เป๋นก๋านเตือนสติไปเป๋นบางครั้งบางคราวเนาะ เจ้า บางครั้ง เจ้า บางทีเฮาก็ได้ฟังมาแล้ว เป๋นก๋านตอกย้ำหื้อมันแน่นขึ้น เอียกกันเนาะ เจ้า เออ เจ้า ดีแล้วเจ้า เออ พระครู อันสังขยา เออ มันจะอี มัน เออ จะได้จ๋ำ เจ้า ครูบาอาจ๋ารย์เปิ้นก็ได้อู้มาเป๋นช่วงเป๋นช่วง ก็มาสืบ เจ้า สืบต่อกั๋นไป ขอบคุณแม่คำนวณเน่อ เจ้า เจ้า กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน โอ้ สายขาดไป เจริญปอน ไหว้สาครับ ตะกี้บ่จบสักกำ ฮะ ตะกี้อู้กับพระครูอยู่ครับ อั้นกา ครับ ตะกี้มันบ่จบสักกำ มันตัดไปคนเดียว อ๋อ ครับ อันวันนี้ก็ฟังพระครูอยู่นะครับ อั้นกา ครับ วันนี้บ่ไปไหนกา วันน้องเบล วันนี้อยู่ กาดนะครับ อ๋อ อยู่กาดแล้วเนาะ จะไปพระบาทอุดมครับผม อ๋อ จะไปพระบาทอุดมวันพูกกะ วันพูกครับ โอ้ ดีละ ดีละ เออ มีโอกาสไปก็ไปกำเน่อ ครับ จะได้มาหื้อกำลังใจ๋นะครับ เออ บุญฮักษา อยู่ดีมีสุข ครับ น้องเบล เจริญปอน เจริญปอน ไหนคะ พระครูเจ้า ฟังอยู่เน่อ อ๋อ แม่ตุ๊กะ แม่หยังก่อ แม่เรือน แม่เรือนแสนต๋อ จ้ะ แม่เรือนแสนต๋อ ฟังชัดเจนดีเนาะ อ๋อ ชัดเจนดี โอ้ บุญฮักษา เป๋นโอสถเน่อ เป๋นยาขนานนึ่งตี้หื้อคนเฒ่าได้จุ่มเนื้อเย็นใจ๋ ฟังแล้วสบายอกสบายใจ๋ ขอบคุณเน่อแม่ แม่เรือน เจริญปอน เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ แม่สุแก้ว ฟังชัดเจน วันนี้ได้ติดต๋าม อ่านเรื่องศีลห้าศีลแปดเน่อเจ้า เออ ศีลห้าศีลแปด มีสาระประโยชน์นะ เออ มีโอกาสได้ไปปฏิบัติ ศีลมันคุ้มครองเฮานะ โอ้ เจ้า ศีลฮักษาเป๋นอาภรณ์ ศีลเป๋นเครื่องประดับอันงดงาม เจ้า ติดต๋ามตลอดเน่อ เออ วันนี้ออกล่วงหน้าชั่วโมงเนาะ เออ ล่วงหน้า 1 ชั่วโมง ขอบคุณแม่สุแก้วเน่อ เจ้า กราบไหว้สาเน่อต้านพระครูเจ้า บุญฮักษา อยู่ดีมีสุข เจริญปอน เจ้า สาธุเจ้า แม่น้อมฟังอยู่เนาะ เจ้า ฟังมาแต่เจ๊าแล้ว โอ้ แม่น้อมตาดจ๊าง ฟังชัดเจน แต่ว่าไปสันแห้งลวด นั่นกะ โอ้ ไปตี้ตุ๊ลุงเนาะ เจ้า สบายดีก่อตุ๊ลุงอะ เจ้า สบายดี อ๋อ แม่น้อมก็สบายดีเนาะ เจ้า สบายดี เออ บุญฮักษา เจ้า สาธุเจ้า บุญสุข เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหน จากหมู่ 11 ข่วงเปาจอมตอง โอ้ เจ้า ข่วงเปาจอมตอง เจ้า ห้วยสองศอกเจ้า โอ้ เป๋นบุญฮักษา ฟัง สาระดีเจ้า สาระดีเนาะ ฟัง แล้ว ฟังแล้วได้สาระ ได้ความฮู้ ดีมากๆ เลยเจ้า โอ้ ขอบคุณเน่อ เจ้า เป๋นบุญเป๋นกุศล บุญฮักษา เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ พ่อประเสริฐกา นี่ป้อหนานประเสริฐนะ ป้อหนานประเสริฐ นาน้อย นี่จังหวัดละครับ จังหวัดน่านเนาะ ครับ ฟังแล้วก็มั่นใจ๋ดี มีสาระประโยชน์ดีครับเนาะ ฟังชัดเจนดีเนาะตี้น่านน่ะ ครับ ครับ ได้ยินนำฟังกำสอน โอ้ อันเป๋นว่าน้ำธรรมน้ำใจ๋น้ำใสล้างหน้าเนาะ โอ้ แน่นอน แน่นอน บุญฮักษาเน่อ พ่อประเสริฐเน่อ ครับ ครับ น้ำธรรมอยู่ในจิตในใจ๋เฮา เออ อยู่ดี สิ่งธรรมเฮากับมันก็ตึงมีความสุขความเจริญดีครับลุง เออ แน่นอน สัจธรรม ครับ บุญฮักษา ครับ อยู่ดีมีสุข เป๋นยาเนาะ เป๋นยา เป๋นโอสถอันนึ่ง ครับ ครับ ฮักษาจิตฮักษาใจ๋ หื้อมีอายุมั่นขวัญยืน มีสุขอายุมั่นยืนยาวนะครับ เออ บุญฮักษา เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า โอ้ แม่สลินทิพย์กา เจ้า โอ้ ฟังอยู่ตี้ไหนเดี๋ยวเนี้ย ฮะ ฟังอยู่ไหน อยู่กรุงเทพฯเจ้า อ๋อ อยู่กรุงเทพฯ เออ อยู่กรุงเทพฯ อยู่กรุงเทพฯเป๋นหลักอะเจ้า ต้านพระครูเจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนอะเจ้า ตางเฟซบุ๊กมันบ่ค่อยมีปัญหาเจ้า โอ้ ดีแล้ว ดีแล้ว เปิ้นถ่ายทอดลงเฟซ เจ้า เออ ดีแล้ว ฟังอยู่ตลอดอะ โอ้ บอกบุญฮักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า โอ้ เปิ้นติดต๋ามอยู่ แม่สลินทิพย์อยู่กรุงเทพฯ ฟังสบาย เจริญปอน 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 ใผเนี่ย ตี้เบอร์โชว์มาเนี่ย เจริญปอน โอ้ ขอตัดสายเน่อ ฮับแล้วมาอู้ เจริญปอน โอ้ สายสุดท้าย สายสุดท้าย เอาละ ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควรช่วงแรกนี้ ก็ขอพักยั้งสักกำ แล้วก้อยมาปะกั๋นในช่วงตี้สอง สำหรับช่วงนี้ก็ขอปันปอนหื้อกับตี้เปิ้นจะตัดสถานี ขอทุกท่านอยู่ดีมีสุข มีอายุมั่นขวัญยืน กึ๊ดสิ่งใดก็หื้อสมดังความมุ่งมาดปรารถนา มีความสุขก๋ายสุขใจ๋สบายก๋ายเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง ไม่เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร อาจ๋ารย์สบายดีเนาะ มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังกิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มนต์คลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ธิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลัง ธิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้าง ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุต๋นจุองค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนแถมครั้งนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 21 เดือนมีนาคม พุทธศักราช 2565 ซึ่งก็ตรงกับแรม 4 ค่ำ เดือน 6 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ แล้วผู้อำนวยก๋านพระครูอภิวัฒนวิกรมก็ได้ส่งไปต๋ามสถานีวิทยุต่างๆ สถานีวิทยุต่างๆ ก็ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังหลายๆ สถานี ดังไปแถวจังหวัดน่าน จังหวัดลำปาง จังหวัดแป้ จังหวัดลำปาง พะเยา เจียงฮาย ลำปูน เจียงใหม่ อย่างนี้เป๋นต้น ตี้ได้ฮับฟังอยู่ ก็ขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้มีจิตใจ๋เป๋นกุศล เป๋นบุญกุศล แก่เจ้าของสถานีวิทยุ แก่เจ้าหน้าตี้ทุกท่าน และเป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟังอยู่ ณ ขณะนี้ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง อาตมาได้นำเอาพระธรรมเตสนา เรื่องพญาแมวคนคำ มาเตสน์เตสนาค้างไว้ บัดนี้มาเถิงผูกตี้ 14 ละ ป้อออกศรัทธาญาติโยมตังหลาย มาเถิงผูกตี้ 14 เมื่อวันจันทร์ตี้แล้ว ผูกตี้ 13 จะขอทบทวนเพื่อหื้อเกิดเรื่องราวต่อเนื่องในผูกตี้ 14 ในต๋อนตี้ 13 นั้น หลังจากตี้นางเกสี พร้อมด้วยเสนาอามาตย์ ไปอัญเจิญหน่อโพธิสัตว์เจ้า เปื้อจะได้นำมาปกครองบ้านเมือง เมืองปาราณสีเฮาห่างเหิน บ่มีผู้ปกครอง ผู้ปกครองก็หนีไปเหียหมด กั๋วอำนาจบาตรใหญ่ของหน่อโพธิสัตว์เจ้าตี้ไปหันใส่เปิ้นสู้รบกับพญายักษ์ เกิดความกั๋วต๋าย พญาปาราณสีพร้อมโดยลูกโดยเมียหนีออกบ้านออกเมือง กั๋วตี้ได้ทำบาปทำกรรมไว้ นี่ก็เลยขาดผู้ปกครอง นางเกสีก็เลยไปอัญเจิญหน่อโพธิสัตว์เจ้า มาสร้างบ้านสร้างเมือง หน่อโพธิสัตว์เจ้า เดิมก็ปกครองบ้านเมืองปัญจนครอยู่แล้ว เมื่อเสนาอามาตย์นางเกสีไปขอ ก็บ่ละกำขอ ก็เลยได้มาปกครองบ้านเมืองปาราณสี หน่อโพธิสัตว์เจ้าก็มีจิตใจ๋อ่อนน้อม ยอมฮับไปนั่งแต้นเมืองปาราณสีตวย หื้อเป๋นแหมๆ เมืองนึ่ง ก่อนตี้จะไปก็เข้าไปกราบลายังป้อพระฤๅษี ตี้เกยเลี้ยงดู กู้ครอง คือนางอาสะมาลา คือนางมเหสีของหน่อโพธิสัตว์เจ้าอะ ตี้ป้อพระฤๅษีเก็บมาเลี้ยงไว้ ก็เลย ป้อพระฤๅษีก็เลยตักเตื๋อนว่า หื้อสูเจ้าตังสองนี่น่ะ มีความเคารพซึ่งกั๋นและกั๋น เป๋นกู้ครองกั๋นแล้ว อย่าได้ประมาทต่อกั๋นและกั๋น ถ้าฝ่ายใดเป๋นไฟก็หื้อฝ่ายนึ่งเป๋นน้ำ หื้อมีความอดทน หื้อมีขันติความอดทนต่อธรรมชาติ ต่อหนาว ต่อร้อน ต่อแดด ต่อฝน อดทนต่อทุกขเวทนาอันเกิดจากก๋านเจ็บไข้ได้ป่วย ก๋านปกครองคนน่ะ ต้องอดทนต่อความเจ็บใจ๋ คนเฮาจะ มันเป๋นธรรมดาก็ย่อมมีก๋านถูกติฉินนินทาว่าร้าย ถูกใจ๋คนนึ่งบ่ถูกใจ๋คนนึ่งก็ต้องมีความอดทน นี่ ป้อพระฤๅษีเปิ้นได้เตื๋อน อย่างน้อยก็ขอหื้อมีศีลห้าเน่อ ศีลห้าประจ๋ำจิตประจ๋ำใจ๋ เป๋นผู้ปกครองบ้านเมืองต้องอย่าได้ขาดศีลห้า อย่าได้ประมาทตังกิ๋นตังตาน มีทรัพย์สินเงินทองแบ่งปั๋นหื้อคนตุ๊กข์คนจ๋น เนี่ย ป้อพระฤๅษีเปิ้นจะสอนเป๋นห่วงหน่อโพธิสัตว์เจ้า ได้บอก ได้เตื๋อนแก่ยังเจ้าขัตติยะ ป้อพระฤๅษีได้สอนได้บอก เมื่อได้เวลาอันดีอันงามก็ออกเดินทางจากปัญจนคร เพื่อจะไปเมืองปาราณสี เดินทางได้เถิง 15 วันเถิงเมืองปาราณสี เสนาอามาตย์ต้อนฮับเป๋นพิธีมงคลอันใหญ่ ต้อนฮับเจ้าขัตติยะหน่อโพธิสัตว์เจ้า ขึ้นนั่งแต้น เป๋นพญาเจ้าเมืองปาราณสี ยกนางเกสีเป๋นมเหสีใหญ่ ยกนางอสมาลาเป๋นพระจายาเบื้องซ้าย ต๋ามประเพณี ทีนี้ขอกล่าวเถิงยังเมืองสาวัตถี ตี้พญาจื้อว่า พญา มีเมืองสาวัตถีนี่นะ เป๋นเมืองตี้ อู้ เดือดร้อนวุ่นวาย ข้าวยากหมากแปง ข้าวยากหมากแปง อะหยังก็เดือดร้อนวุ่นวะวุ่นวายไป ไปตกปัดเสี้ยง ฮู้ข่าวว่าเมืองปาราณสีเปิ้นมีผู้ปกครองบุญญาปารมี ฮู้ข่าวว่าเปิ้นมีก๋านหื้อตาน เมืองเฮามันตุ๊กข์มันจ๋นล้ำไป จะไปขอเปิ้งปะอาศัยบุญญาปารมีของหน่อโพธิสัตว์เจ้า ก็ได้เดินทางไปขอ พร้อมด้วยเสนาอามาตย์ปโรหิตา เดินทางไป เพื่อจะไปอัญเจิญหน่อโพธิสัตว์เจ้า มาเผยแผ่บุญญาปารมีหื้อแก่เมืองของเฮาไว้ เมืองสาวัตถีเป๋นเมืองตุ๊กข์เมืองยาก จะไปขอหน่อโพธิสัตว์เจ้ามาปกครองบ้านเมืองแหมเมืองนึ่ง หน่อโพธิสัตว์เจ้าจะฮับกำหรือไม่ ตี้จะไปโปรดเมตต๋าแก่เมืองสาวัตถี พระธรรมเตสนาผูกตี้ 13 ก็จบลงเพียงแค่นั้น บัดนี้มาตระสดับฮับฟังพระธรรมเตสนา เรื่องพญาแมวคนคำต๋อนตี้ 14 เป๋นลำดับต่อไป ก่อนจะเตสน์ก็ขอขอบคุณอนุโมทนาต่อแม่บุญรัตน์สมจะ ได้ปู๋จากัณฑ์เทศน์ไว้ เปื้ออุทิศส่วนบุญส่วนกุศล แก่หลวงปู่ฟู ชยวุฒโธ และแม่อุ๊ยวัน ชมพูธง พ่อนานอินทร์สมจะ และขออุทิศส่วนบุญส่วนกุศลไว้ภายหน้าในโอกาส ครบรอบวันคล้ายวันเกิดของแม่บุญรัตน์สมจะโตย ก็ขอขอบคุณอนุโมทนา ก็มีแต่แม่บุญรัตน์สมจะ ก็ขอมีอายุมั่นขวัญยืนอยู่ดีมีสุข ตี้ได้ครบรอบวันคล้ายวันเกิด และขอบุญกุศลเหล่านี้จงไปรอดไปเถิงยังดวงวิญญาณของหลวงปู่ฟู ชยวุฒโธ แม่อุ๊ยวัน ชมพูธง พ่อนานอินทร์สมจะโตย ก็ขอตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องพญาแมวคนคำ ในทำนองแบบปื๊นเมืองเหนือเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาอัจจโย สาวัตถิยัง สุวรรณาภิราภัง ยาจิตวา ญาติ สาธโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมานั่งเฝ้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดสอดดั้นไปตางใด จุ่งแป๋งใจ๋ใสจื้นจ้อย ตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ตะตา ในกาละนั้น กั๋นอามาตย์ใหญ่ต่างต๋ามาตูลสาโอกาส ขอเจ้าน้อยนาฏบุญนำ สุวรรณรังคำหนุ่มเนา ไปเป๋นเจ้าปุรี ขอฮับก๋านปฏิญญาณเมืองสาวัตถีใหญ่กว้าง เจ้าหน่อไท้สุวรรณรังคำ ก็ไขกำตานเล่าว่า ดูราสูเจ้าตังหลาย มาจ๋าหมายกล่าวถ้อยมีบ่น้อยนำนา ว่าขอเฮารานิสัยไปเป๋นต๊าวไท้เมืองสาวัตถี เฮาบ่หนีแบบเบารอยรีตเก่าโบราณ ขอฮับก๋านปฏิญญาณโอกาส เป๋นต๊าวราชเสวยเมือง กั๋นเจ้าบุญเรืองยอดซอย ไขกล่าวถ้อยสุดกำ คุณนานำน้อยใหญ่ ฮู้แจ้งไขว่ขียา สุมนัสสาจื้นสุข โห่ร้องอยู่ยินดีแลนา ตะตา ในกาละนั้นเล่า อามาตย์เก๊าปุโรหิตาจารย์ เสนาหารน้อยใหญ่ พร้อมถ้วนไขว่เจ้าเมือง โยธาเรืองมวลหมู่อันพร้อมนาอยู่สนาม มีหลายหลามากเต้า จักไปส่งเจ้าบุญนำ สุวรรณรังคำน้อยนาฏ ไปเป๋นต๊าวราชเมืองสาวัตถี ยามโจคดีมาไขว่ กาละใหญ่มาตัน หน่อจอมธรรมบุญราช ขี่จ๊างอาจตั๋วดี ส่วนเจ้าบุญมีปี้เจ้าบุญบ่เศร้า สุวรรณรังคำก็หนานำบ่จ๊า ขี่จ๊างก๊างางอน สีขาวปอนสูงใหญ่งางอนไขว่ ไขว่ไขว่ซ้าง จากเมืองกว้างปาราณสี โยธามีแวดล้อมแหนแห่อ้อมตวยไปสู่ดงไพรป่าใหญ่ ก้อยเตียวไต่ผายผาน 25 วันก็ไปรอดเมืองแก้วยอดสาวัตถี เจ้าบุญมีน้อยนาฏขี่นั่งแต่อาสาแต้นอาสนา แล้วอุสสาภิเษกอดิเรกตูนขวัญยกเมืองปันหื้อเจ้า และนางหน่อเน่าปิมปาราชธิดายอดซอย เป๋นกู้ห้อยเตวีอยู่เมืองสาวัตถีใหญ่กว้างร่วมกับเจ้าจ๊างเดียวกั๋น ส่วนหน่อจอมธรรมน้อยนาฏจุมปุราชบุญหนากั๋นส่งพระเจษฐาปี้เจ้าก็ปิ๊กปอกเต้าคืนหลัง ปิ๊กปอกยังแก้วกู่ในตี้อยู่เมืองปาราณสีก็มีอั้นแลนา ตี้นี้จักวรรณนาจ๋ากล่าวเถิงต้านต๊าวสุทัศนะต๋นองอาจกับเจ้าน้อยราชบุตรา และนางภากิยาหน่อเนาตั้งแต่ไต่เต้าผายผันจากหอจันทร์ตี้อยู่ เข้าไปสู่ดงดอนแล้วสร้างนครเมืองใหญ่หื้อกว้างดีเหลือต๋าดังเล่ามานั้นเล่า ตั้งแต่ไท้หนหลังอาทะยังไปแจ้งพระจิ่งแจ้งเตสนาว่า ตะตากิระสมัยเย ราชาสุตนะราชาสุปัตตาปาราปัสสัตตาสัพพี อัตตาปาลาณสิยังปัตวาจุมปุราชเน อาหูสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า มีศีลบ่เศร้าขาวใส ส่วนต๊าวหอไชยราชนั้นไส้ อันเป๋นป้อเจ้าหน่อไท้พุทธา ได้ฟังกำจ๋าสุยเป่า อันอายบาปเศร้าไชยราช มาโอกาสจ๋าไขก็ลวดมีใจ๋บ่ตั้งสติปังเววน ฟังลูกต๋นกล่าวถ้อยว่าเจ้ายอดซ้อยตะรงญาณบุญสมปานมากเต้า ผาบยักษ์เฒ่าแป๊แล้ว จักมาเอาเวียงแก้วปาราณสีแล้ว กั๋วหน่อมุนีจักฆ่าจิ่งละกว่าหนีไป ละเวียงไชยผาสาทปาอามาตย์โยธาจาวปัจจาตังหลายมวลโม บ่ายหน้าสู่ดงดอนแล้วสร้างนครเมืองใหญ่แป๋งจื้อใส่แถมสะหรีว่าปุระนครว่าอั้นแลนา อันว่าเมืองปุระนครนี้ไส้เดือดร้อนไหม้เคืองกาแห้งแล้งมาก็หลายปี๋ ฝนก็บ่มีก็ย้อยหยาด น้ำแห้งขาดเขินทราย ต้นไม้ต๋ายกั๋นบ่ยา ตึงใหญ่ตึงน้อย เสี้ยงไขว่ป๊าวตาน เคราะห์ปี๋ตั๋วหาญมาป้าย อุบาทว์ร้ายมาเติง โจ๋รมีเริงสอดล่า ผีร้ายแห่มาปอง กรรมสนองคืนครอบบาปร้ายมาตอบมาตัน ต๋นหอจันทร์ต๊าวไท้ยินเอาไม้เหลือหลาย คนญิงจายไพร่น้อยได้ต่ำก้อยมองผ่าน เขาได้ยินข่าวสารบอกเล่าว่าเมืองเก่าปาราณสีนี้มีหน่อมุนีน้อยนาฏ ปิ๋นต๊าวราชหอจันทร์ เขาก็ปากั๋นตึงหมู่มากล่าวอู้ปึกษาว่า โขงปารานิสัย สังมาฮ้อนมาไหม้เคืองขี เฮาควรหนีไปนาตี้เจ้าหน่อลาตะรงยาน อันมีบุญสมภารมากเต้า คนหนุ่มเฒ่าจาวเมืองอยู่รุ่งเรืองหลายหลาก บ่ตุ๊กข์บ่ยากเข็ญใจ๋ ย้อนต๊าวหอใจ๋นั้นใส่ ปฏิบัติไต่ต๋ามธรรม เป๋นดังกำแต่ก่อน เจ้นปู่หม่อนเปิ้นสอนไข ว่าน้ำเย็นตี้ไหนป๋าก็ไปคอน น้ำฮ้อนตี้ไหนป๋าก็หนี อันว่าต๊าวปาราณสีต๋นเอง แต่ก่อนกี้เดิมมาก็เป๋นราชปุตตาต๊าวเจ้า อันเป๋นเก๊าหอจันทร์ ควรปากั๋นอย่าจ๊าไปหาเจ้าฟ้าปาราณสี จาวปุรีหนุ่มเฒ่า แห่งต๊าวเจ้าบาปหนา ก็ปากั๋นมาบ่น้อย ไหลหลั่งกั๋นเป๋นแถวเป๋นถ้อยใหญ่ๆ เปื้อไปสู่เวียงใจ๋กว้างใหญ่ แห่งเจ้าหน่อไท้โพธิญาณ ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า เจ้าบาปเศร้าไชยราช ได้ยินโอกาสขียา ว่าหน่อพุทธากิ๋นกู้เป๋นต๊าวอยู่ปาราณสี จาวปุรีหนุ่มเฒ่าไหลหลั่งเข้ามาจู คะนิงดูตี้ถ้อย ก็ต่ำก้อยมองใจ๋ โขงตั๋วโขดปานไฟขนาด คะนิงขวาดไปมา ว่ามันสังนิจจาหนำหนา ก้าสวกเป๋นดังปวกกิ๋นขอน หรือว่าหนอนบ่อนไส้ ดังมอดไหม้หลายลาม ดังไฟลามไหม้ป่า ควรไปฆ่ามันต๋าย เสนาหลายและอามาตย์ ปัจจานราชเมืองเฮา ก็บางเบาไปไขว้ ควรเตียวไต่ไปหา ยังพญาต่างดาว หรือต้านต๊าวต่างเมือง ขอโยธาเรืองหลายหลาก กันได้มากหนานาม จักไปยุทธกรรมรบผาบ จักเอาดาบฟันคออ้ายสบน้อยนาฏ ต๋ายดับขาดเป๋นผี เมืองปาราณสีนั้นเล่า จักเป๋นเจ้าแตนไป เจ้าไปใจ๋ไฟไชยราช คะนิงขวาดเป๋นหมาย ก็หื้อเสนาหลายแต่งฮ่าง ยังม้าจ๊างบัดเดียว ก็มีหั้นแลนา ตี้นั้นเสนาญาติหยาบจ๊า ฮ่างม้างจะม้าจ๊าง ตั้งต่างดากั๋นนำหน้า พร้อมไขว้ก็น้อมไหว้ตูลสา เจ้าบาปหนาไชยราช ปาเสนาอามาตย์ขี่จ๊างไปตั๋วกา เฉพาะหน้าผายผาน ลัดป่าดงตันไปสู่ยังตี้อยู่ด่านดาว ตูลผาบดาวเมืองมิถิลานคร ก็มีหั้นแลนา อันว่าพญามิถิลนครนั้นไส้ มีโยธาใหญ่หลายลาม ย่อมเก่งในก๋านสงคราม ต๊าวหาบแล้วยังมีต๊าวราชบ่น้อย นับอ่านร้อยหัวเมือง โยธาเรืองเก่งกล้า หุมต่อต้าผจญ มีริพลนักโสด เป๋นตื้อเป๋นโกฏกั๋นนั้นนา เจ้าบาปหนาไชยราช ขึ้นผาสาทหอจันทร์ อภิวันท์ก้มเกล้าไหว้ต๊าวเจ้าเมืองมิถิรา แสร้งมุสากล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าข้าแด่ต๋นผู้บานเจ้าฟ้า ยศอาจกล้าลือจา ยังมีเมืองนึ่งนาใหญ่กว้าง มีจื้ออ้างว่าเมืองปาราณสี มีราชาปุตตี้งามอาจ พรรณพิราชโสภา เหมือนดั่งเตวดาบนฟากฟ้า หลงแหลงล้ามาจู ยิ่งผ่อดูยิ่งแย้ม สองฝ่ายแก้มเผียบผิวคาม งามหนานำบ่น้อย นางยอดสร้อยกิ๋นกู้ บ่มีกู้เตียมตั๋ว บ่มีผัวแนบข้าง ควรพระเจ้าจ๊างเมืองมิถิลนคร ไปนำเอามาเลี้ยงไว้ จักได้อยู่เป๋นหอขวาง ขอเอานางหน่อเน่า ต๋ามแบบเบ้าเดิมอ่อน กั๋นต๋นภูธรต๋นองอาจ บ่ปงขาดนางมา ควรเราราอย่าจ๊า หื้อโยธารบผาบ เอาหอกดาบแตงฟัน หื้อต๋นมันจันเจ้าจ๊าง ได้ม้วยม้างวำวาย เตี้ยงสมหมายใฝ่ฮอย ได้นางยอดสร้อยสาวสวรรค์ มาสู่หอจันทร์แต่เล่า สุขค่ำเจ๊าคืนวัน จ๊าแลนา ตังสุดตวาส่วนพญามิถิลานคร ต๋นองอาจเจ้าชัยราช มาใค่จะก็มีตัณหาใค่ได้ ยังนางนาไทยเกสี เจ้าปุรีธิราช ก็หื้ออามาตย์ต่างต๋า รีบสัญญาป่าวร้องไปตั๋วห้องราชธานี โยธามีมวลหมู่พร้อมหน้าอยู่สนาม เสนารามหนุ่มเฒ่ากั๋นเต้าเจ้ามาใค่ปาน ก็ปากั๋นบ่จ๊ามาพร้อมหน้าบัดเดี่ยว คือเสนาเตียวรบผาบ มีมือถือดาบคมจา ตังปืนยาหมอกนาด ย่อมห้าวหาญใจ๋แข็ง หุมฟันหุมแตงผาบสู้ บ่ห่อนฮู้ถอยหนี โยธามีอ่านหมื่น ย่อมร้ายโหดเหลือหลาย บ่กั๋วต๋ายกั๋วแกว่น ฮู้เต้นแล่นเต็งแตงฟัน มีอานันต์หลายแหล่ เต๋มจุแง่สถาน เสนาจ๊างหาญห้าวหาญ ฮู้ฉลาดเจิงจน ฮู้หนไปก้านสต้านสงคราม มีหลายหลามอาจกล้า พร้อมอยู่ท่าดาบไป ต้าวหอใจ๋ยศใหญ่ หันพลไพร่หึกหาญ เต๋มสถานโหดซ้าว ต๋นตันด้าวมิถิลา ก็รีบกล้าขี่จ๊าง ตั๋วเอกอ้างงางอน จากนครตี้อยู่ บ่ายหน้าสู่เมืองปาราณสี ส่วนลิพลห้าวหาญแห่งเจ้าต้าวชัยราช บาปหนามีพญาอ่านหมื่น บ่เกยตื่นสงคราม ก็มาต๋ามเตียวไต่ ริพลใหญ่มิถิราช จุมเสนาหลายหลาก สองเมืองหากตวยกั๋น เสียงเนืองนันอดเอา ลัดป่าเส้าดงขวาง ไม้หนตางน้อยใหญ่ หักเสี้ยงไขว้ปังลง ก๋ายเป๋นผงแหลกเสี้ยง หมดเลี้ยนเกี้ยงบัดเดี่ยว จ๊างม้าเตียวจะจูดจะจืด ฝุ่นมุงมืดบังบน เสียงลิพลโห่ซาว สนั่นด้าวแดนไก๋ ก๋านค่ำตี้ไหนก็นอนตี้หั้น แจ้งแล้วก็ดั้นไป ต้าวหอใจ๋ยศอาจ บ่อับบ่ปาอามาตย์และโยธา มีนำหนาอันหมื่น ย่อมร้ายโหดหึกหาญ ดั้นดงดานป่าใหญ่ ย้อนมักใฝ่ใจ๋หมาย นางบุญผายหน่อเน่างามบ่เศร้า กี่สีดั้นดงรีป่ากว้าง นับอันอ้างสวรรค์ ดาจักพันรอดแล้ว ยังเวียงแก้วปาราณสี สามยศมีอันใด ต๋นเต้าไท้มิถิรา ก็หื้อโยธาตังหลายมวลหมู่ จอดทับอยู่บัดเดียว ก็มีหั้นแลนา กั๋นว่ายังจอดแล้วตี้นอกเวียงแก้วปาราณสี เจ้าปุรียศยาว ผาบแผ่นด้าวมิถิลา ก็ไขกิริยากล่าวถ้อย มีบ่น้อยหลายประก๋าน หื้อโยธาหารหนุ่มเฒ่า ฮู้เงื่อนเก๊าต๋ามราย ว่าดูราโยธาหลายเหยมวลหมู่ เกยผาบสู้ผจญ บ่ฮู้หนไปก๊าน อย่าได้สะต้านกั๋วต๋าย จุ่งยั้งย้ายแวดล้อม วังแวดอ้อมก๋ำแปง หอกดาบแตงเอาไว้ตังหน้า ปาไม้ปืนไฟ ดาบคมใส หอกคว้าธนูกล้าดายิง จักธนูสิ่งนักใหญ่ ใส่ลูกไว้บัดเดียว เสนาเตียวมวลหมู่ ผลัดกั๋นอยู่เวรยาม ระวังต๋ามตังไต่ แล้วต๊าวยศใหญ่มิถิลา ก็เอาดินสอมาแต้มใส่ผ้าลายสาร หื้ออาจ๋ารย์ หื้อทูตสาร อันนำไปเข้าเวียงใจ๋ใหญ่กว้าง ถวายเจ้าจ๊างผู้บาน ในลายสารบอกกล่าวว่า ดูราต้านต๊าวปาราณสี เฮามาดีบ่ได้ต่อต้าน ใค่ได้นางยอดสร้อยจายา มาเป๋นจายา บ่ใจ้มารบมาผาบ กินขนาบอันใด จักอดใจ๋อยู่ถ้า บ่เนิ่นจ๊าเหิงนาน ขอพระผู้บานยศอาจ ส่งนางนาฏเกสีมาไว แม้นขัดใจ๋กระด้าง หรืออวดอ้างตั๋วดี บ่ส่งนางเกสีหน่อเนา เฮาจักเข้าเตะจริง เอาธนูยิงเข้าใส่ ผาสัตว์ใหญ่หอขวาง จิงเอานางหน่อเนา ส่วนต๊าวเจ้าหอจันทร์ เฮาจักฟันฟักฟาด หื้อคอขาดบัดเดียวแลนา เมื่อนั้นเจ้าหน่อล่าโพธิญาณ เมื่ออ่านลายสารกล่าวถ้อยแห่งเจ้า ถอยแดนไก๋ บ่มีใจ๋สะต้าน บ่พ่านย้านเก๋งกั๋ว เจ้าใค่หัวแย้มย้าย อยู่จะกว้ายฉันดี หน่อมุนีน้อยนาฏ จุมปุราชกุมารก็แต้มสารตอบเล่าว่า ดูราเจ้าปิมผิลิลา มีตัณหาใค่ได้ยังนางนาฏไท้เกสี เฮาบ่ยินดีปงขาด จักเข้าฟาดแตงฟัน ขอไขปันกล่าวจี๊ว่า ตั๋วเฮานี้สุภาพ บ่สร้างบาปเวรกรรม เฮาจักกำส่วน จะกำสารกล่าว หากฮู้ข่าวตันต๋น ก๋านแตงฟันรบผาบ กินขนาบเอาเมือง โยธาเรืองอ้างสู้ เฮามีอยู่เหลือหลาย ย่อมสมหมายใฝ่ฮอย บ่กาดก้อยไก๋กา พิจารณากึ๊ดส่อง บ่แม่นจ้องกองดี ก๋านรบราวีรบผาบ ย่อมเป๋นบาปนานำ ผิดศีลผิดธรรมแบบเบา รอยริดเก่าโบราณ กั๋นต๋นผู้บานใค่ได้นางนาฏไท้เกสี ราชาเตวีของเฮานี้ เฮาขอจี๊ปันหมายว่า ต๊าวต๋ายต๋ายเกิดเกิด อยู่บ่เหิดหลายดี 10 จาติมีนั้นเล่า ยังบ่ได้หน่อเนาเกสีอันเป๋นโสภา เฮาขอจ๋าบอกกล่าวว่า ขอต้านต๊าวหอใจ๋ จุ่งปิ๊กคืนไปปอกเต้า สู่บ้านเก่าเมืองต๋น แม้นบ่หนว่าร้ายมาสู่ทารรา จากมรณามวยม้าง ฟังสารตี้ซอยเอา มีโยธาจกใหญ่ จักนำพลไพร่ตังหลาย อันยายหยาดเป๋นต้า เอาธนูกล้ายิงไป เสนาในยายหยาดกั๋นต๊าวราชไข่ปัน เขาก็ปากั๋นบ่จ๊า ขี่จ๊างม้า ขี่จ๊างม้าเป๋นแถว ยืนเรียงแนวยายหยาด เสนาอาจขี่จ๊าง ขอเกี่ยวง้างสับปัน จ๊างเขากั๋นร้องแร่น ม้าเต้นแล่นนันเนือง อยู่ตาเลืองโห่ร้องสนั่นก้องปูนกั๋ว ควันไฟมัวมืดกุมบดบังหุ้มไปปาน ขี่จ๊างสารเข้ารบผาบเปื้อจิงเอานาง เกสีพ่องแล่นหนีกลมเก่า กึ๊ดเล่นลูกเต้า เยาะแผงพ่องวัดถ่าเสื้อผ้าบ่ติดเนื้อตั๋ว โกลาหลอันใหญ่เกิดขึ้นไขว้ปาราณสี หน่อมุนีน้อยนาฏ อยู่ผาสาทหอคำ ได้ยินเสียงตำตะตบตะตาบ ฟังฟ้าหล่มลงมา ก็สัญญาฮู้ได้ว่าต๊าวบาปใบ้ผีพาย นำโยธามารบผาบ ในเมืองเราก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทธิตา ขียาสังวรรณนาวิเศษ จาฮ้องเหตุยังพญาแมวขนคำพวกตี้ 14 ก็บังคมสมเร็จดี พระธรรมเตสนา เรื่องพญาแมวขนคำ ต๋อนตี้ 14 ตี้อาตมาได้ติดเตสนาไป ในแบบปื้นเมืองเหนือก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้ติดเตสนาไปในทำนองแบบปื้นเมืองเหนือ ก็พอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้หมู่เสนาอามาตย์ปุโรหิตาจ๋ารย์ ไปอัญเจิญยังเจ้าสุวรรณรังคำ ไปเสวยเมืองสาวัตถี เอาบ้านเมืองก็บ่มีผู้ปกครอง ก็ไปอัญเจิญยังหน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้าว่า เออ บ่เป๋นหยัง ข้าก็ปกครองปาราณสีอยู่ ข้าจะหื้อเจ้าสุวรรณรังคำไปเสวยเมืองสาวัตถี เมืองสาวัตถีเนี่ยบ่มีพญาเจ้าเมือง เป๋นอันตรายต่อเมืองอื่นตี้จะมาแย่งชิงเอา ก็เลยมาขอเอาสุวรรณรังคำ สุวรรณรังคำก็คือพญาแมวขนคำเดิม เปิ้นได้หมดกรรมหมดเวรแล้วได้กลับก๋ายมาเป๋นมนุษย์ ใส่จื้อว่าสุวรรณรังคำ ก็ได้ไปเสวยเมืองปาราณสีต๋ามกำอัญเจิญของหมู่เสนาอามาตย์ประจานาราษฎร์ มีความยินดีโห่ร้องดีอกดีใจ๋ตี้ได้สุวรรณรังคำไปเป๋นพญาเจ้าเมือง เมื่อได้ฤกษ์ได้ยามดีก็ปากั๋นส่งเจ้าสุวรรณรังคำไปยังเมืองสาวัตถี เมืองสาวัตถี อภิเษกสมรสยังนางปิมปา อันเป๋นลูกของพญาสาวัตถี เป๋นมเหสี เป๋นกู้ครองของสุวรรณรังคำ เสนาอามาตย์ดีอกดีใจ๋ตี้สุวรรณรังคำและนางปิมปาขึ้นนั่งแต้นเมืองสาวัตถี ก็จะได้อยู่ดีมีสุขกั๋นต่อไป ทีนี้ขอกล่าวเถิงยังพญาสุทัศนะกับภากิยะ พร้อมด้วยลูกไชยราชเนี่ย หนีออกจากบ้านจากเมืองปาราณสีไปลง เมื่อก่อนก็เป๋นป้อของหน่อโพธิสัตว์เจ้านี่แหละ สุทัศนะนี่นะ ปอกศรัทธาญาติโยมตังหลาย แม่ของต้านได้เสียไป สุทัศนะก็ไปได้ภากิยะอันเป๋นเมียน้อย ก็มีลูกสองคน คือเจ้าไชยราชผู้ใจ๋บาปนี่แหละ ชอบยุยงส่งเสริมปาหื้อเดือดร้อนวุ่นวาย มีน้องแหมคนนึ่งจื้อนางเกสี บ่าเดี่ยวนี้เป๋นมเหสีของหน่อโพธิสัตว์เจ้า เจ้าไชยราชพร้อมด้วยป้อคือสุทัศนะ นางภากิยะ ผู้ใจ๋บาป หนีไปสร้างบ้านสร้างเมือง จื้อว่าเมืองปุรนคร สร้างบ้านสร้างเมืองมาบ่เมินบ่นาน เกิดความเดือดร้อน ข้าวยากหมากแปง ก็ด้วยบาปกรรมตี้เขาทำนั่นแหละ ปอกศรัทธาญาติโยมตังหลาย เดือดร้อนวุ่นวาย ต้นไม้ต้นตอกต๋าย ฝนก็บ่ตกต๋ามฤดูกาล ต้นไม้ก็ต๋าย ต้นใหญ่ต้นน้อย น้ำก็บ่มีกิ๋น เกิดอุบาทว์อันตรายต่างๆ นานา ขโมยขโจรก็นัก ผีร้ายก็มารบกวน คนเจ็บไข้เป๋นพยาธิต๋ายกั๋นเป๋นเบื่อแล้ว พ่อศรัทธาญาติโยมตังหลาย ก็เพราะวิบากกรรมมาต๋ามสนอง ผู้ปกครองบ่มีศีลบ่มีธรรม ทำบาปกรรม ทำบาปทำกรรมไว้นัก บาปกรรมเหล่านั้นมาต๋ามสนอง ทำหื้อบ้านเมืองเดือดร้อนวุ่นวาย บ้านเมืองแม้แต่น้ำก็บ่มีกิ๋น ฝนก็บ่ตกตกต้องต๋ามฤดูกาล จาวบ้านจาวเมืองเดือดร้อน หมู่เขาตังหลายก็มาฮู้มาอู้มาจ๋ามาปรึกษากั๋นว่า เอ๊ะ บ่าเดี่ยวนี้ ได้ยินว่าเมืองเก่าของเฮานี่แหละ คือเมืองปาราณสีนี่แหละ เปิ้นเจริญรุ่งเรือง เปิ้นมีพญาเจ้าเมืองมา บ่าเดี่ยวนี้เมืองของเขา เมืองปาราณสีเนี่ยเจริญรุ่งเรือง เป๋นดีมีห้าง แตนตี้จะไปขอเปิ้งปาอาศัยเปิ้น บ่กึ๊ดอย่างอั้นเฮ้ย กึ๊ดไปแหมอย่าง กึ๊ดจะไปลบไปชิงเอา ตั๋วเองก็กั้นๆ อยากๆ อยู่ แตนตี้จะไปขอเปิ้งปาอาศัย กั๋วเสียเหลี่ยมแหละ เจ้าไชยราชอันเป๋นลูกเป๋นคนใจ๋บาปหนาอาธรรม มีความกึ๊ดว่า เออ เฮาจะต้องหาวิธีอย่างใดอย่างนึ่ง ก็เลยไปอู้ไปจ๋ากับเมืองมิถิลานคร ไปอู้ไปจ๋า ทำเรื่องทำราวขึ้น แต่งเรื่องแต่งราวขึ้น ไปอู้ไปจ๋ากับเมืองมิถิลานคร ว่า ต้านพญาครับ บ่าเดี่ยวเนี่ย ข้าพเจ้าหันแม่ญิงคนนึ่ง มันเป๋นสาวงดงาม เหมือนดั่งเตวบุตรเตวดาลงมาเกิด ผ่อแล้วงาม ตึงซ้ายตึงขวา ตึงหน้าตึงหลัง เหมาะสมกับตี้จะเป๋นคู่ครองของพญาเมืองมิถิลานะ เจ้าไชยราชไปยุยงไปอู้ปดมดเท็จต่อพญาเมืองมิถิลา เออ เมืองมิถิลานครก็เป๋นหนุ่มอยู่ เป๋นโสดอยู่ ก็เกิดความโลภอะ เกิดราคะความกำหนัดโลภขึ้นมา มีความหันตวยกับเจ้าไชยราชผู้บาปหนา ตี้มายุยง พร้อมมีตัณหาราคะ เจ้าไชยราชพร้อมกับพญาเมืองมิถิลายกทัพไปละ ยกขบวนไป เพื่อไปชิงเอายังนางเกสี ทั้งๆ ตี้นางเกสีก็เป๋นคู่ครองของหน่อโพธิสัตว์เจ้า ตี้เมืองปาราณสี แต่เจ้าไชยราชบอกว่า บ่าเดี่ยวนี้นางเกสีเนี่ยยังบ่มีคู่ครองเตื้อ ยังเป๋นสาวตี้งดงามเหมาะสมกับตี้จะเป๋นคู่ครองของพญาเมืองมิถิลาอี้เต๊อะ เจ้าไชยราชยุยงพญาเมืองมิถิลา เอาหื้อไปสู่ขอ ถ้าบ่ยอม ถ้าเขาเมืองปาราณสีบ่ยอมหื้อโดยดีนี่นะ เอาจะต้องสู้รบกั๋น เอาเป๋นเอาต๋ายกั๋นละ เจ้าไชยราชยุยงเมืองมิถิลา หลังจากนั้นเขาก็ยกทัพไปละ ยกทัพไปตึงเมืองปัญจลนคร เมืองของเจ้าไชยราช ตี้แห้งแล้ง ตี้ฝนบ่ตกต้องต๋ามฤดูกาลนั่นแหละ เพราะด้วยวิบากกรรมตี้เขาทำหื้อกับหน่อโพธิสัตว์เจ้ามาก่อนอะ พร้อมกับไปยุยงเมืองมิถิลานคร มิถิลานครก็หูหนวกต๋าบอด บ่ไต่ต๋ามพิจารณาเถิงเหตุเถิงผล เมื่อเจ้าไชยราชมายุยงอย่างอั้นก็ยกทัพยกขบวนจ๊างขบวนม้าไปแหละ เปื้อจะไปขอเอายังนางเกสีมาเป๋นมเหสีของเมืองมิถิลานคร ก็ไปส่งลายไป เมื่อใก้ไปเถิง ไปพักอยู่นอกเมือง ส่งลายสารไปลง ส่งลายสารแต้มเขียนหื้ออามาตย์นำไปส่งหื้อกับผู้ปกครองเมืองปาราณสี หน่อโพธิสัตว์เจ้าอ่านแล้วว่า บ่าเดี่ยวนี้เมืองมิถิลานคร มาสู่ขอยังนางเกสีไปเป๋นมเหสี ขอเจ้ามอบหื้อโดยดี ถ้ายินยอมหื้อเสียโดยดีก็บ่มีเรื่องหยังเกิดขึ้น ถ้าบ่ยินยอม จะต้องมีก๋านสู้รบ จะต้องยกขบวนจ๊างขบวนม้ามาชิงเอาแน่นอน ถ้าบ่กั๋วต๋ายก็ขอมอบหื้อเหียโดยดี ในลายสารว่าอย่างอั้นอยู่ หน่อโพธิสัตว์เจ้าอ่านแล้วแย้มใค่หัว บ่มีความตกอกตกใจ๋เลย บ่มีความกั๋วเก๋งกั๋วใดๆ ทั้งสิ้น หน่อโพธิสัตว์เจ้าฮู้ฝีมือของตนเองดี หลังจากนั้นก็ส่งลายสารไปว่า หน่อโพธิสัตว์เจ้าส่งลายสารไปว่า โอ้ ข้าบ่ยินยอมหื้อ แม้แต่เจ้าจะเกิดมาแหม 10 จาติ ก็ยังบ่สามารถตี้จะมอบนางเกสีหื้อแก่เจ้า เมืองมิถิลานครพร้อมด้วยเจ้าชัยราชผู้บาปหนา อ่านแล้วมีความโมโหโกธาเคียด เป๋นฟืนเป๋นไฟแหละ ยกขบวนเข้าไปโจมตี๋ ยิงธนูยิงปืนไฟเข้าใส่สู้รบเพื่อชิงเอานางเกสี ปอกศรัทธาญาติโยมทั้งหลาย เจ้าเมืองมิถิลานครกับเจ้าชัยราชบาปหนา ผู้จะไปชิงเอานางเกสี อันเป๋นมเหสีของหน่อโพธิสัตว์เจ้า จะได้รับจะได้หรือไม่ หรือจะเป๋นต๋ายร้ายดีอย่างใด ก็ให้ติดต๋ามรับฟังในต๋อนต่อไปเน่อ ปอกศรัทธาญาติโยมทั้งหลาย สำหรับผูกตี้ 14 ก็ขอยุติไว้เพียงแค่นี้ เอาละ ปอกศรัทธาญาติโยมทั้งหลาย เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ปอกศรัทธาญาติโยมทั้งหลาย ในช่วงตี้สองนี้ ในรายก๋านมรดกธรรมกำเมือง ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านรับฟัง ฟังอยู่ตี้ไหนพ่อง ฟังชัดเจนหรือไม่ ก๋านฟังพระธรรมเตสนาจาดกเรื่องแมวคนคำในวันนี้ ได้สาระ ได้ปัญญา ได้ความฮู้ ได้ข้อเตื๋อนสติพ่องจา โทรมาตี้ 081 289 8992 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะแม่หลวง เจ้า ชัดเจนเจ้า ทั้งเฟซ ทั้ง แต่ทั้งเฟซก็ เวลาเตสน์นี่ดังเจ้า เตสน์นี่ดังดีเนาะ บรรยายนี่บ่ดังไปละ เออ บรรยายนี่ใค่ห่างไมค์ไปหน่อย เจ้า แม่หลวงสบายดีเนาะ เจ้า สบายดีเจ้า ท่านพระครูก็สบายดี โอ้ เจ้า ก็สบายดี ปกติ ปกติ เจ้า ขอบคุณแม่หลวงเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่หลวงสายฝน จันทร์กุณะ หนองผ้าขาว สายแรก เจริญปอน ครับ ไหว้สาครับท่าน พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้โป่งหนอง เวียงป่าเป้า โอ้ ชัดเจนดี ธรรมะก็ชัดเจนดีครับ ชัดเจนดี ช่วงแรกก็ฟังอยู่เนาะ ครับ ขอขอบคุณตี้อันตังสถานี ตึงสองสถานี ทุกๆ สถานี โอ้ แล้วเนาะ เป๋นบุญเป๋นกุศล เอาส่งธรรมะเถิงบ้านเถิงจอง เนี่ย โอ้ แน่นอนเนาะ เป๋นบุญเป๋นกุศลตวยกั๋นหมด ครับ เป๋นเจ้าของสถานี ขอส่งความมุ่งมาดปรารถนายิ่งๆ ขึ้นไปเนาะ เป๋นผู้ฟัง ขอบคุณพ่อบุญธรรมเน่อ ครับ ไหว้สาครับ บุญรักษา พ่อบุญธรรมโป่งหนอง เวียงป่าเป้า เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่ โอ้ ฟังอยู่ตี้ไหนก่อ ฟังอยู่ตี้ไหน แม่เรือนแสนต่อเจ้า แม่เรือนแสนต่อ แม่เรือนแสนต่อ ฟังชัดเจนดีเนาะ เจ้า โอ้ สบายดีเนาะ แม่อุ๊ยเนาะ ร่างกายสบาย แต่เป๋นหอบเจ้า เป๋นหอบ เป๋นหืดหอบ อ๋อ เป๋นหืดหอบ อ๋อ ก็รักษาไปเน่อ ปันหอมปันหาย อยู่ดีมีสุขเน่อ เจ้า แม่เรือนแสนต่อ บุญรักษา เจริญปอน ไหว้สาเจ้าท่าน โอ้ แม่อุ๊ย แม่อุ๊ยละ แม่นะเจ้า ฟังชัดเจนดีก่อแม่อุ๊ย เออ ฟังชัดเจนชัดดีเจ้า ชัดเจนชัดดี แม่อุ๊ยสบายดีเนาะ เออ สบายดีเจ้า โอ้ แม่อุ๊ยลาตะสินธุ อายุ 98 ป๋ายละ เจ้า อยู่ดีมีสุข ท่านสบายดีเนาะ โอ้ สบายดี บุญรักษาเน่อแม่อุ๊ยเน่อ เจ้า ขอบคุณเจ้า อยู่ดีมีสุข แม่อุ๊ยลา เมืองลี้ อายุ 90 ป๋ายละ 98 เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง โอ้ มาจากไหน อันแม่ตุ๊เจ้า โอ้ แม่ตุ๊วังเหนือเนาะ เจ้า โอ้ ตังเวียงป่าเป้าเจ้า เวียงป่าเป้า แม่ตุ๊เวียงป่าเป้า บ้านหยังก็แม่ตุ๊ แต่อันบ้านล่อง แต่เดี๋ยวแม่ตุ๊อยู่ละปูนพี้นะ เอามาแหมละปูน มาละปูนแหมละ เจ้า โอ้ ขึ้น ขึ้นๆ ล่องๆ ต้า เจ้า มาได้ มากี่วันละแม่ตุ๊ มากี่วันละ ชัดเจนดี มากี่วันละแม่ตุ๊ โอ้ มาตั้งเดือนป๋ายละ โอ้โห นี่ โอ้ มาได้เดือนป๋ายละ เจ้า โอ้โห เนี่ย ได้ 6 เดือนก่อนนะ เออ ปิ๊กไปอยู่บ้านได้กี่วันเหีย เออ ปิ๊กไปอยู่บ้านได้เหียเดือนป๋าย 2-3 วันเนี่ย ปิ๊กลงมาเดี๋ยวก็ได้เดือนป๋ายละ โอ้ เอา จ้วยกั๋นไปเนาะ จ้วยกั๋นไป มันแต่จะบ่ได้อยู่บ้านน่ะ อัน ได้หยัง เพราะว่ายังได้หลานนี่ก็มันมีตี้อยู่ตึกไผ มันเฮียนหนังสือ เออ จ้วยผ่อกั๋นไปเต๊อะเน่อ เจ้า เออ อยู่ดีมีสุขแม่ตุ๊เน่อ เจ้า บุญรักษา เจ้า ไหว้สาเจ้า เจริญปอน นมัสการเจ้า โทรจากไหน จากบ้านป่างิ้ว อำเภอเวียงป่าเป้า ป่างิ้ว แม่ล่าเจ้า เออ แม่ล่ากะ เจ้า ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเนาะแม่ ชัดเจนดีเจ้า โอ้ ดีละ บุญรักษา ขอบคุณเน่อ เจ้า แม่ของคำจบแล้วบ่ฮู้จักหยังต่อแล้วค่ะ อ๋อ ได้ผ่อกั๋นนะ จะเซาะหาอยู่เน่อ ว่าจะมีเรื่องหยัง มีคนเน่อ ผ่อเนาะ บุญรักษาเน่อแม่เน่อ เจ้า เจริญปอน เจ้า เจ้า แม่บัวคำ ต้าจ๋าง แม่บัวคำ ต้าจ๋าง ฟังชัดเจนดีเนาะ แม่บัวคำ ฟังชัดเจนดีเจ้า ฟังแม่ขวัญคำ โอ้ แม่ขวัญคำ โอ้ ดีละ ดีละ บุญรักษา เป๋นโอสถ เป๋นยา จุ่มเนื้อเย็นใจ๋แก่ป้อออกศรัทธาญาติโยมตังหลาย เจริญปอน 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 ไหว้สาท่านพระครูเจ้า โทรมาจากไหน แม่ศรีกูล กันธุระ บ้านหนองล่อง ตำบลม่อนเป้า อำเภอเมือง จังหวัดลำปางเน่อ โอ้ ลำปาง ลำปางนี่อำเภอหยังก่อ อำเภอเมืองเจ้า โอ้ อำเภอเมือง อำเภอเมือง ลำปาง ฟังจากสถานีไหนนี่ บุญญาวาสเจ้า โอ้ บุญญาวาส ชัดเจนดีเนาะ เจ้า โอ้ เป๋นบุญเป๋นกุศลเน่อ แม่อุ๊ยเน่อ เจ้า แม่อุ๊ยอายุ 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 ฟังเนาะ แม่อุ๊ยอายุเต้าใดแล้ว อายุเต้าใด อายุ 65 เจ้า โอ้ ยังบ่แก่ ยังบ่แก่ดีเด้อ เจ้า โอ้ ข้าวเสี้ยมนี่ โอ้ ข้าวเสี้ยม เออ ต้า สุขภาพบ่ใค่อำนวยต้า เจ้า ฟังไปเรื่อยๆ เน่อ แม่อุ๊ยเน่อ เจ้า เจ้า โอ้ อยู่ดีมีสุข อยู่ลำปาง อำเภอเมืองลำปาง เจริญปอน เจ้า กราบไหว้สาเด้อท่านพระครู รอบสองนี่ก็ฟังอยู่เด้อ โอ้ ฟัง โทรมาเรื่อยๆ แม่สุแก้ว โอ้ ขอบคุณเน่อ โทรมาสองครั้งละ โอ้ ก็แมวขนคำ ฟังชัดเจนดีเนาะ แม่สุแก้วเนาะ ฟังชัดเจนดี คลื่น 98.75 วัดห้วยสองตาลนี่แหละ โอ้ เป๋นบุญแต๊ๆ ชัดเจนดีไปเลยเจ้า ท่านพระครูเจ้า โอ้ ดีละ เป๋นบุญเป๋นกุศล ฟังกั๋นหลายเด้อ โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า ติดต๋ามตลอดเด้อ ทุกวันจันทร์นะเจ้า เออ บุญรักษา เจ้า กราบไหว้สา เจริญปอน เจ้า มาจากท่านครูเจ้า โทรมาจากไหน แสนพรหมเจ้า โอ้ ม่วนเต็มม่วนมาก แม่สุทัศน์กะ มีคติสอนใจ๋ดีเจ้า แม่สุทัศน์เนาะ เจ้า โอ้ ฟังชัดเจนดีเนาะ ตี้แสนพรหม เจ้า ชัดเจนดี แล้วก็ฟังมาตี้ตี้ท่าน เออ ฟังมาตลอด โอ้ ขอบคุณ ขอบคุณ บุญรักษา อยู่ดีมีสุข อ้าว สายสุดท้ายเนาะ เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่อยู่อำเภอลี้ บ้านบวกเจ้า แม่หลง โอ้ แม่หลง แม่หลงก็ฟังชัดเจนดีเนาะ ตี้ลี้เนาะ เออ ฟังชัดเจนดีเจ้า โอ้ บุญรักษา มันจบแล้วเนาะ เออ ยังแหมสองผูกกะฮะ เออ เดือน 14 15 16 ว่า เออ มัน อย่านะ มัน ม่วน เออ มันมีแหมสองผูกเฮ้ย 15 16 จ้ะ แม่นละ เดี๋ยว 64 อยู่ เอา ขอบคุณเนอะแม่เนอะ เจ้า บุญรักษา ไหว้สาเจ้า อยู่ดีมีสุข โอ้ ขอรับสายเพียงแค่นี้เนอะ บุญรักษาทุกท่านทุกคน ตี้ได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนามา 2 ชั่วโมงรวด บุญกุศลตี้เฮาท่านทั้งหลายได้กระทำก็ขอจงเป๋นพลวปัจจัย เป๋นนาบุญกุศลก้ำจูอุดหนุน ยังมูลศรัทธาทุกท่านทุกคนตี้เปิดเครื่องรับฟังในเจ๊านี้ ก็ขอได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกคนจงมีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขกายสุขใจ๋ มีพละก๋ำลัง มีสุขภาพแข็งแรง มีอายุมั่นขวัญยืน อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง สื่อสารเชื่อมสัญญาณจากวัดสายบัว มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอัน